ޚާއްޞަ މައުލޫމާތު بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد، السلام عليكم ورحمة الله وبركاته. ޢިލްމީ ޚަޒާނާގެ 463 ވަނަ ޕްރޮގްރާމަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ދާރިސް ޓީވީން ކޮންމެ އަންގާރަ ދުވަހެއްގެ ރޭ 8:30ން 9:30އަށް ގެނެސްދޭ ލައިވް ޕްރޮގްރާމެއް. އަޅުމެންގެ މި ޢިލްމީ ޚަޒާނާ ޕްރޮގްރާމްގަ މިހާރު ތިބޭފުޅުންނަށް ސުވާލު ކުރުމުގެ ފުރުޞަތު ވަނީ ހުޅުވާލާފަ. ތިބޭފުޅުން ސުވާލުތައް އަޅުމެންނަށް އެސްއެމްއެސް ޒަރީޢާއިން ފޮނުވަން ހައްދަވަން ޖެހޭނެ ގޮތަކީ، އައިކޭ ޖައްސާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، އެ ބޭފުޅަކު ބޭނުންފުޅުވާ ސުވާލު ލިޔުމަށް ފަހު، 14551އަށް އެސްއެމްއެސް ކުރައްވާނެ. އައިކޭ ޖައްސާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، ސުވާލު ލިޔުއްވާނެ. އެއަށްފަހު 14551އަށް އެސްއެމްއެސް ކުރައްވާނެ. އަދި އަޅުމެންނާއެކު ސްޓޫޑިއޯ ވަޑައި މިންނެވީ މިރޭ އައްޝައިޚް އަޙްމަދު ސަމީރު. އަދި އަޅުމެންގެ މިރޭގެ އިސް މައުޟޫޢަކީ ހަމަ ފާއިތުވި ހަފްތާގެ އިސް މައުޟޫޢު. އެއީ އިޖްތިމާޢީ ދިރިއުޅުމުގަ ޝައިޠާނާ ކިބައިން ރައްކާތެރިވުން. އާދެ، ޝޭޚް، އަޅުމެންގެ މައުޟޫޢަކީ ފާއިތުވި ހަފްތާގެ އިސް މައުޟޫޢު. އަޅުމެންނަށް މާޝާﷲ މިދިޔަ ހަފްތާގެ މި މައުޟޫޢު ތެރެއިން ހަމަ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ލިބިފަވަނީ. ޝޭޚް ކުރައްވާނެ އަޅުގަނޑު ބައެއް ސުވާލުތައް އެބަހުރި ބޭފުޅުން ފޮނުވާފަ ހުރި ސުވާލުތައް. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. މި އިޖްތިމާޢީ ދިރިއުޅުމުގަ އަޅުގަނޑުމެން ޝައިޠާނާ ކިބައިން ރައްކާތެރިވުމާ ބެހޭގޮތުން މިދިޔަ ހަފްތާގަ އަޅުގަނޑު ވާހަކަ ދައްކަމުން ދިޔައީ، ޝައިޠާނާގެ މި މަޅިތަކުގެ ތެރެއިން މަޅިއެއްކަން އެއީ މީސްތަކުން ތެރޭގަ މި ޢަދާވާތްތެރިކަން ފެތުރުމާ ދޭތެރެ ޖެއްސުން. އަދި އޭގެ ފަހުން އަޅުގަނޑު ވާހަކަ ދެއްކީ ޖަމާޢަތާ ޢާއްމުކޮށް މި މުޖްތަމަޢުގަ މި ހުންނަ އެކި އެކި ޖަމާޢަތްތައް، އެއީ މުސްލިމުންގެ ޢާއްމު ޖަމާޢަތާ އަދި އޭގެ އިތުރުން ޢާއިލާތަކާ އަދި އެނޫން ވެސް އެ މުޖްތަމަޢު ގުޅާދޭ އެކި އެކި ގުޅުންތަކުގެ ތެރޭ ވަކިވެގަތުމުގެ ވާހަކަ. ދެން މިދިޔަ ހަފްތާ ފުދޭވަރަކަށް ޢާއިލާގެ ތެރޭގަ ހިނގާ އެބާވަތުގެ ކަންތައްތައް ވާހަކަ އަޅުގަނޑުމެން ދައްކާފަ. ދެން މިރޭ އަޅުގަނޑު ވާހަކަ ދައްކާނެ ފުރަތަމައިންނަށް މި ޝައިޠާނާ ކިބައިން ރައްކާތެރިވުމަށްޓަކާ އަޅުގަނޑު ސަމާލުވާން ޖެހޭ އެއީ ޖަދަލު ކުރުން. ޙާޖަތެއް ނެތި ކަންކަމުގަ ޖަދަލު ކުރުމަކީ އެއީ ރައްކާތެރިވާން ޖެހޭ ކަމެއް. ޖަދަލުގެ މަޤާމަކީ ޝައިޠާނާ ވަރަށް ގިނަ ފަހަރަށް އޭގަ ވަރަށް ބޮޑު ދައުރެއް އަދާކުރާ މަޤާމެއް. އެއީ އަޅުގަނޑުމެން ހަގީގަތުގަ މީހަކާ ބަހުސެއް ކުރާ ކަމަށް ވެއްޖާމަ އަސްލު މަޤްޞަދަކަށް ވާން ޖެހޭނެ އެކަމުގަ ރަނގަޅު ގޮތްތާ ހަމަޔަށް ވާސިލު. މާނައަކީ އެއްވެސް މީހެއްގެ އަމިއްލަ ޒާތީ ކަމެއް ބާއްވައިގެން އެއަށް ނަޞްރު ހޯދުމުގެ ބަދަލުގަ މި ޙައްޤަށް ވާސިލުވުމުގެ މުރާދުގަ ދެމީހުން ވެސް ބަހުސް ކުރުމުގެ އަސްލު މަޤާމަކަށް ވާން ޖެހޭ. އެހެންވެސް އެކަލަ ޖަދަލުގެ މަޤާމަށް އައިއްސިޔާމު ވަރަށް ގިނަ ފަހަރަށް ވާގޮތީ ކޮންމެ ގޮތެއް ހަދާފަވެސް ތިމަންނަ މި ދެކޭ ގޮތް، ތިމަންނަ މި ހުންނަ ކޮޅު، އެ ކޮންމެހެން ވެސް މޮޅުވާން ޖެހޭ. އެހެންވެއްޖެ އެ ވިސްނުމަކީ އަސްލު ޝައިޠާނާ ވެސް އިންސާނެއް ވިސްނާދޭ ވިސްނުމެއް. އެހެންވީމަ އަބަދުވެސް އެކަލަ ގޮތްދޫނުކުރުން، މި ތިމާ އެ ގަބޫލުކުރާ ގޮތެއްގަ ހިފެހެއްޓުން އެއީ އަދި ބާޠިލުކަން އެނގުނަސް، ބާޠިލުކަން ކަށަވަރުވިޔަސް، އެއީ ގޯސް ގޮތެއްކަން މި ޔަގީން ވީ ކަމުގަ ވީ ނަމަވެސް، ނޫނިޔާމު އެގޮތަށް ބެލެވޭ ސަބަބުތަކުން ހުރި ކަމުގަ ވީ ނަމަވެސް، ތިމަންނަ އެހުރި ގޮތް ގަދަކުރުމަށްޓަކާ ދެއްކެން ހުރި ހުރިހާ ވާހަކައެއް، ކުރެވެން ހުރި ހުރިހާ އެއްޗެއް އެއްކޮށްގެން އެ މަގުގަ ކުރިއަށް ދިޔުމަކީ އެއީ ޝައިޠާނާގެ މި ދަންމަޅިއެއް އަސްލު ހަގީގަތުގަ. މި އެގޮތުން ބައެއް ސަލަފުންގެ ކިބައިން ވާރިދުވެގެން އައިއްސަވޭ، މި މުސްލިމް ބުން ޔަސާރު ވިދާޅުވެފަވަނީ، إياكم والمراء فإنها ساعة جهل العالم. މި ޖަދަލު ކުރުން، ގޮތްދޫނުކޮށް މިދެންނެވި މި ބީދައިން ޖަދަލު ކުރުމުން ތިބާމެން ރައްކާތެރިވާށޭ. އެއީ ޖަދަލު ކުރުމުގެ މަޤާމަކީ ޢާލިމުން ވެސް މި ފައިކަހާލާ މަޤާމެއް. މާނައަކީ ޢާލިމުން މި ޢިލްމުގަ، ޢިލްމަށް ނިސްބަތް ކުރޭ މީހުން ވެސް މިދެންނެވި ނިޔަތުގަ ޖަދަލު ކުރަން ފަށާފިކަމުގަ ވާނަމަ، އެ ހިސާބުން އޭނަގެ ފައި ކަހާލުމުގެ ފުރުޞަތު ވަރަށް ބޮޑުވާނެ. وبها يبتغي الشيطان زلته. އޭގެ ޒަރީޢާއިންނޭ ޝައިޠާނާ އުއްމީދު ކުރަނީ، އެދެނީ އޭނާ މަގުފުރެދިގެން ދިޔުމަށް. މާނައަކީ ކިޔަވާން ހުންނަ މީހަކު ވެސް މަގުފުރެދިގެން ހިނގާދާނެ، ޝަރުޢީ އެއްވެސް ކަހަލަ މަސްލަހަތެއް މަޤްޞަދެއް ނެތި ޖަދަލު ކުރުން އެއީ އޭނާގެ މަޤްޞަދު ކަމުގަ ހަދާފިއްޔާ. އެ އިޙްސާންވެރިން ކޮންމެ ގޮތެއް ހަދާފަވެސް އޭނަ ބޭނުންވާނީ އޭނާގެ ކޮޅު ގަދަކުރަން. އޭނާ ހުރި ގޮތް އެއީ ރަނގަޅުކަމަށް ބަޔާންކޮށްދޭން، ޖެހުނު ކޮންމެ ވާހަކައެއް ދައްކައިގެން، އަތުޖެހުނު ކޮންމެ އެއްޗެއް އެ ލަނބައިގެން ވެސް ތިމަންނަ މިހިރީ މިގޮތުގަ. އެހެންވެ، އެއީ އަސްލުގަ މި ޢިލްމުގެ އަހުލުވެރިން ވެސް، ޢިލްމަށް ނިސްބަތްކުރޭ މީހުން ވެސް އެބައެއްގެ މަޤްޞަދަކީ، މުރާދަކީ، މި ގޮތްދޫނުކުރުމާ ޖަދަލުކުރުން ކޮން ވެއްޖާ ޝައިޠާނާ ވަރަށް ގިނަ ފަހަރަށް އެ މަޅިން އޭނާ މަގުފުރައްދާނެ. އެހެން ވެއްޖެ އަދި އާއްމުންގެ ހާލަތު މާ ބޮޑުވާނެ ދެއްތޯ؟ ކިޔަވައިގެން ހުންނަ މީހަކަށްވެސް މި ހާލަތަކީ ނުރައްކާ ހާލަތަކަށް ވަނީ. އެހެންވީމަ މީ ހަގީގަތުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ނުކުތާއެއް. އެއްވެސް ހާލެއްގަ މިހާރު ކުރީ ޒަމާނުގެ މިސާލަކަށް މި އިމާމުންގެ ތެރޭގަ އެކިއެކި ސަލަފުއް ޞާލިޙުން އިމާމުވެރި ބޭކަލުން ތެރޭގަ އެކިއެކި މައްސަލަތަކުގަ ޚިލާފުވެ، އެކިއެކި މައްސަލަތަކުގަ މި ދެކޮޅަށް ވާހަކަ ދެކެވި ބޮޑެތި މުނާޒަރާތައް ބާއްވާފަ އެބަހުރި. އެހެންނަމަވެސް، މި އެއިން އެއްވެސް ކަމަކުން އެ ރަނގަޅު ގޮތް ސާފުވެއްޖެ ކަމުގަ ވާނަމަ، އަދި އެބޭކަލަކު ކުރީގަ އެހެން ރައުޔަކަށް ވިދާޅުވެފަ އޮތަސް، އެ ކަން ސާފުވީމަ، އެޔަށް އެބަ ރުޖޫޢަވޭ. އެއީ އަސްލު ބޭނުމަކީ ހައްގު ގޮތް ހޯދުން. އެހެންވީމަ، މި ހައްގު ގޮތް ހޯދާފި ކަމަށް ވެއްޖިއްޔާ، ލިބިއްޖެ ކަމަށް ވެއްޖާ، އެއަށް އެންމެން ދާން ޖެހޭ. އެ ވެދާނެ ފަހަރެއް އަނެކަކު އަތުގަވެސް އޮވެދާނެ. އަބަދު އަޅުގަނޑެއް ނޫން ހައްގުގަ ހުންނާނީކީ. އަދި އެއީ ކިޔަވަން ހުރި މީހެއްކަމުގަވެސް. އެއީ، އަބަދު ހައްގުގަ ހުންނަ މީހާޔަކީ އެއީ އެއްވެސް ކުށެއް ތިމަން ނުކުރާނެ މީހެއްކަމަށް ދެކުން. އެއީ ރަސޫލު ބޭކަލުންގެ ދަރަޖަ އަސްލުގަ. މައުޞޫމް ދަރަޖައެއް. ރަސޫލު ބޭކަލުން ދަރަޖަ. އެބޭކަލުން ނުކުރައްވާނެ ކުށެއް. އެބޭކަލުންގެ ޢަމަލެއް އެއީ ނުބައިކޮށް ކުރެއްވި ކަމެކޭ އަޅުގަނޑުމެންނަކަށް ނުއެއް ބުނެވޭނެ. އެހެންވީމަ، އެ ދަރަޖައަށް ތިމާ އަމިއްލައަށް ދިޔަކަމަށް ގަބޫލު ކުރުމަކީ އެއީ ހަގީގަތުގަ ވަރަށް ބޮޑު ގޯހެއް. ދެން ބައެއް މީހުން ފެންނާނެ ކޮންމެ އެއްޗެއް ކިޔާގެން ނަމަވެސް ހަމަ އެހެން ނޫންތޯ؟ އެ މީހަކު އެ ހުރި ގޮތް ގަދަކުރަން މަސައްކަތް ކުރަން. އެއީ ހަގީގަތުގަ ޝައިޠާނާ ވަރަށް ބޮޑަށް މީހާ މަގުފުރައްދާ ހާލަތެއް އެއީ. އިޖްތިމާޢީ ގޮތުން ހަޔާތުގަ މި ގޮތްދޫނުކޮށް ހިފެހެއްޓުމަކީ. ޝޭޚް ތި ވިދާޅުވި މިސާލަކަށް އަޅުގަނޑުމެންނަށް ހަމަ ބައެއް ފަހަރަށް ހަމަ ފެނޭ އިނގޭތޯ. މިސާލަކަށް މި އަބަދުވެސް ވާގި ތިމާ، އަބަދުވެސް ތިމާ މި ހުންނަނީ ހައްގު ކަމަށް ގަބޫލު ކުރާ. ބައެއް މީހުން އަޅުގަނޑުމެން ތެރެއިން ހަމަ ފެނޭ. އަނެކީ ހަމަ އެ ފުރެދުމެކޭ ދޯ ތި ވިދާޅުވަނީ. ވަރަށް ބޮޑު ފުރެދުމެއް. އެއީ ފުރަތަމަ ކަމަކީ، އަނެއް، އިންސާނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ވަނީ، އިންސާނުގެ ބާރު އުނި ކަންތައްތަކާ ހުރެ. އެކަކު އަނެކަކު ކިބައިން ދަސްކުރާ މީހެއް ގޮތުގަ. މި ތިމަންނަ އެހެން މީހެއް ގާތުން ކަމެއް ދަސްކުރާކަށް ނުޖެހޭނެ. އަބަދުވެސް ތިމަންނަގެ ގާތުން އެހެން މީހުން އެ ކަންކަން ދަސްކުރަން ޖެހޭނެ. އެހެންމަ އޭނާ އެ ވިސްނުނީ ވާގޮތަކީ، އޭނާ ނުޖެހޭނެ އެހެން މީހެއް ބުނާ ބަހެއް އަހާކަށެއް. އެހެން މީހެއް ބުނާ ބަހަކަށް ބޯލަނބާކަށެއް. އޭނާ އެހުރީ ފުރިހަމަވެފައޭ މާނައަކީ. އެހެންވެއްޖާ އަނެކާ އޭނާ ދެކޭ ގޮތާ ޚިލާފަށް އެއްޗެއް ބުނާއިރުގަ މީނާ އަރާ ރަތަށް. މާނައަކީ ހިތްހަމަ ނުޖެހޭނެ ދޯ. އެހެން ތިމަންނަ އެހުރި ގޮތް ގަދަކުރަން ކޮންމެވެސް މަސައްކަތް ކުރާނެ. ރަނގަޅު އެމީހަކަށް މިސާލަކަށް މި ޢިލްމީ ގޮތުން ނޫނިއްޔާ ތަޖުރިބާ ގޮތުން ވިސްނޭ އެއްޗެއް އޭނާ ތަޖުރިބާގެ އަލީގަ ބަޔާންކުރުން އެއީ މައްސަލައެއް ނޫން. އެހެންނަމަވެސް، އަނެކާވެސް ދައްކާ ވާހަކައިގަ ހަމަ ރަނގަޅު ގޮތް އޮވެދާނެ. އޮވެއްޖިއްޔާމު އެ ރަނގަޅު ގޮތް އެނގުނީމަ އަޅުގަނޑަށް އެނގެންޖެހޭނެ މި މައްސަލާގަ މިކަމުގަ ބޮޑަށް މަސްލަހަތު ބޮޑީ ރަނގަޅު ގޮތަކީ އޭނާ އެބުނާ ގޮތްކަން. އެހެންވެއްޖިއްޔާމު އެޔަށް ދިޔުމުގެ ވިސްނުމަކީ ޝައިޠާނާ ރުހޭ ކަމެއް ނޫން. ޝައިޠާނާ އަބަދުވެސް ދެކޭނީ އެކަލަ ކޮންމެ މީހަކު އެމީހެއްކޮޅު ގަދަކޮށްގެން ދެމީހުން ދެކޮޅުގަ ރުޅިކޮށް ހިފެހެއްޓުން. އެހެންވީމަ ޝައިޠާނާގެ ވަރަށް ބޮޑު ކަމެއް އިޖްތިމާޢީ ދިރިއުޅުމުގެ ތެރޭގަ މި މީހުންގެ ބޮލަށް ސަވާރުވާ ކަމެއް އެއީ. ހަމަ މި ގޮތްދޫނުކޮށް ހިފެހެއްޓުމުގެ ވިސްނުމަކީ. ދެން މިތާނގަ އަޅުގަނޑަށް މި މުސްލިމުލް ޔަސާރީ ވިދާޅުވަނީ ހަގީގަތުގަ އެ މަޤާމަކީ އެ ގޮތްދޫނުކޮށް ޖަދަލުކުރުމުގެ މަޤާމަކީ ޢާލިމުން ވެސް ފައި ކަހާލާނެ ކަމަށް ޝައިޠާނާ އުއްމީދު ކުރާ މަޤާމަކީ. އެމީހުން ދޭހަކޮށް ދެން ނުރައްކާތެރި އަސްލު. އަޅުމެންގެ ތެރޭ ދެން ޝޭޚް މި ފެންނަ މަންޒަރުތަކަށް ބަލާފަ، އަޅު ހަމަ ދެންމެ ދެންނެވިހެން ހަމަ މި ދެންނެވި އާއްމުގެ މީހަކަށް ނޫން އަޅުގަނޑު މި އިޝާރާތް ކުރަނީ. އިނގޭތޯ ދެން ވާހަކަ ހަމަ ޢިލްމަށް ނިސްބަތްވާ ބައެއް ބޭފުޅުން އެބައުޅޭ. ދެން އެބޭފުޅުންނަށް ގަބޫލު ކުރަނީ ދެން ވާހަކަ ހައްގު ނޫން ބަހެއް އެބޭފުޅުންގެ ދުލުން ނުނުކުންނަ ކަހަލަ ގޮތަކަށް އެބޭފުޅުންގެ ވާހަކަތައް ހުންނަނީ. ކޮންމެ ބަހެއް ބުންޏަސް ކޮންމެ މަންޒަރެއް އެބޭފުޅުން ފަރާތުން ފެނުނަސް އެއީ ހަމަ ހައްގު ގޮތުގަ ރައްޔިތުން ވިސްނާދޭ މަސައްކަތް މި ކުރަނީ. ހައްގު ނޫން އެއްވެސް ހަރަކާތެއް، ހައްގު ނޫން އެއްވެސް ބަހެއް، ހައްގު ނޫން އެއްވެސް އަމަލެއް އެމީހުންގެ ފަރާތުން ނުފެންނަ ގޮތަށް ރައްޔިތުން މާނައަކީ މީހުންނަށް ވިސްނާދޭ މަސައްކަތް އެބަ ކުރޭ. އަޅުގަނޑަށް ހަމަ ފެންނަ މަންޒަރެއް މީގެތޯ. އެއީ ހަމަ ވަރަށް ދެރަކަމެއް، ވަރަށް ހިތްދަތިކަމެއް އަސްލު ހަގީގަތުގަ. އެއީ މިހެން މިދެންނެވީ މި އަޅުގަނޑުމެންނަށް ސީދާ އެކިއެކި ހާލަތްތަކާ ގުޅިގެން މީހުން ދެކޭ ނަޒަރިއްޔާތައް. އެއީ ޤުރްއާނުން ޞަރީޙަކޮށް އެނގެން އޮންނަ ކަންކަމެއް ނޫން. މިސާލަކަށް މީނަ ކަމެއް މިއޮތީ ވަރަށް ސާފުކޮށް މިހެންނޭ. އެހެން ވެއްޖާ ދެން އެއާމެދު އަޅުގަނޑަކަށް ޖަދަލު ނުކުރޭނެ. އަދި އެއާ ދެކޮޅަށް ވާހަކަ ދެއްކުން ހައްގެއް ނޯންނާނެ. އެހެންނަމަވެސް، އަދި ކޮންމީހެއްކަމުގަ ވިޔަސް، ތިމަންގެ ކިބާގަސް ހުންނާނެކަން އަނެކުން ތިމަންނާ ދޭތެރޭގަ ބަލާގެން ތިމަންނަވެސް އިސްލާހު ކުރަންޖެހޭނެ ކަންކަން. ތިމަންނަޔަކީ ހަމަ އިންސާނެކަން ތިމަންނަވެސް އެމީހަކު ނަސޭހަތް ބޭނުންވާނެކަން. އަބަދު ނަސޭހަތް ދޭންޖެހެނީ ތިމަންނައޭ، އެހެން އެންމެން ތިބެންޖެހެނީ ތިމަންނަގެ ނަސޭހަތް އަޑުއަހަން ތިމަންނަ ބުނާ ގޮތަށޭ. އެހެން ވެއްޖެ އޭގެ މާނަޔަކީ އެއީ ވަރަށް ދެރަ ހިސާބަކަށް އަސްލު އެ ވާސިލުވެނީ. އެ ހިސާބު މީހާގެ ހަލާކާ ދިމާލަށް މީހާ ދެވިދާނެ. ތިމާޔަށް ތިމަންނަ ދައްކާ ކޮންމެ ވާހަކައެއް، ތިމަންނަ ކުރާ ކޮންމެ ކަމެއް، ތިމަންނަ ބުނާ ކޮންމެ އެއްޗެއް އެއީ ހައްގުކަމުގަ ދެކިގެން އެގޮތަށް ދާން ފަށާފިކަމުގަ ވާނަމަ އެއީ ވަރަށް ބޮޑަށް ހަގީގަތުގަ މީހާ މަގުފުރެދި ހިނގާދާނެ ކަމެއް. ދެން އަދި އަމުދުން މި ޢިލްމު ހޯދުމުގެ މަޤްޞަދެއްކަމުގަ އަސްލު ވެފަ އޮވެގެން ނުވާނެ މި ޖަދަލު ކުރުން. މާނައަކީ ޖަދަލު ކުރުމެއް ނޫން ޢިލްމު ލިބުމުގެ މަޤްޞަދަކީ އަސްލުގަ. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަހީ ކުރާފައި ކަމެއް ޢިލްމު އެ މަޤްޞަދުގަ ހޯދުމަކީ. މާނައަކީ މިސާލަކަށް، އެކި އެކި މަޢުލޫމާތުތައް ތިމަންނަ ހޯދަނީ، ތިމަންނަ ކިޔަނީ، ބައެއް ފަހަރަށް އެހެން މީސްމީހުން އެހެން ޖަދަލު ކުރާތީ، ޒުވާބު ކުރާތީ، ތިމަންނަ އެމީހުންނަށް ދޭނެ ޖަވާބެއް ހޯދަން ވެގެންނޭ، އެމީހުންގެ ކޮޅު ބަލިކޮށްލަން ވެގެންނޭ، އެމީހުންނަށްވުރެ ތިމަންނަ މިސާލަކަށް ކަމުގަ މޮޅުކަން އަންގާލަން ވެގެންނޭ، ތިމަންނަ މި ދިރާސާތަކާ އެއްޗެހިކޮށް މަޢުލޫމާތު ހޯދަނީ. މޭނަ މަޤްޞަދަކަށް ވަނީ ކޮންމެ ތަނެއްގަސް އެކަހަލަ ޒުވާބެއް އުފެދޭ ކޮންމެ ފަހަރަކު އެކަލަ އެމީހުން ބަލިކޮށްލާ ކަހަލަ ކޮންމެސް ތަނެއް އެއްޗެއް ގެނެސް ތިމަންނަ އޮންނާނެ އެދުވަހުވެސް ވާހަކަ ދައްކާ އެމީހުން ބަލިކޮށްލާފަ، ތިމަންނަ މީނަ އެއްޗެއް ކިޔާ، އަނެއް އެއްޗެއް ކިޔާ. އެހެން މުޅިން ކިޔެވުމާ، އުނގެނުމާ، ދަސްކުރުމުގެ މަޤްޞަދު މި ބިނާވަނީ އެކަލަ އަނެކުން ޖަދަލުކޮށްގެން ބަލިކުރުމުގެ މައްޗަށް. ކޮންމެހެން މި ހައްގަށް ނަޞްރު ދިނުމުގެ މައްޗަކަށް ނޫން. ތިމާގެ ނަފްސަށް ނަޞްރު ދިނުން. ތިމާގެ ނަފްސު ކާމިޔާބު ހޯދުން އަބަދުވެސް. އެހެންވެއްޖެ އެއީ އަސްލު ޝައިޠާނާ ކަމެއް އަބަދުވެސް ތިމާގެ ކޮޅު މޮޅުވާ ގޮތަށް މި އެ ޖަދަލުގެ މަޤާމުގަ ވާހަކަ ދެއްކުމަށް. އަދި ޚާއްޞަކޮށް ޢާލިމުން މި ޢާއްމުންނާ ޖަދަލު ކުރުން. އެއީ ހަގީގަތު ވަރަށް ދެރަ ކަމެއް އެއީ. އެކަމުގެ ސަބަބުން ޢިލްމުގެ ހައިބަތު ވަރަށް ބޮޑަށް ވެއްޓި، އަދި ކިޔަވައިގެން ތިއްބެވި ބޭފުޅުންގެ ހައިބަތު ވަރަށް ބޮޑަށް ވެއްޓި. ދެން ހަމަ ކޮންމެ މީހަކު، ކޮންމެ އެއްޗެއް ކިޔަވަން ހުރި މީހެއް ނުކިޔާ ހުރި މީހެއް ވެސް، ކޮންމެ ކަހަލަ މީހަކު ވެސް ކިޔަވަން ތިއްބެވި ބޭފުޅުންނާ މެދުގަ ކޮންމެ ކަހަލަ ވާހަކައެއް ދައްކަން ފަސްނުޖެހޭ ހިސާބަށް ބައެއް ކަންކަމުގެ ދަރަޖަ ދަށްވެގެން ދިޔަ ވާގޮތަކީ، އޭރުން އޭގެ ސަބަބުން ހަމައެކަނި މި ވެއްޓިގެންދަނީކީ ވަކި މީހެއް ވަކި ތަނެއް ނޫން. ވެއްޓިގެން މިދަނީ މުޅި މުޖްތަމަޢު. މުޅި މުޖްތަމަޢުގަ އޮންނަން ޖެހޭ ހިފެހެއްޓިފަ އޮންނަ ހައިބަތެއް. ޢިލްމުގެ ހައިބަތު، ދީނުގެ ހައިބަތު، ދީނަށް ދަޢުވަތު ދޭ މީހުންގެ ހައިބަތު. އެއްޗަކީ އެންމެންގެ ސިކުނޑީގަ ނެގި ބިންވަޅު ނެގިފަ އޮންނަން ޖެހޭ އެއްޗެއް. އެހެންނަމަވެސް އެއާމެދުގަ މުޢާމަލާތް ކުރޭ ގޮތެއްގެ ސަބަބުން އެ ހައިބަތު އެއްކޮށް ވެއްޓި ގޮސް، އެއީ ދެން ކޮންމެ މީހަކުވެސް އެއަށް ގާއުކާ، ކޮންމެ މީހަކުވެސް އެއާމެދުގަ ފުރައްސާރަކޮށް، ކޮންމެ މީހަކުވެސް އެއާމެދު އެއްޗިހި ގޮވަން ފުރުސަތު ލިބޭ މަޤާމަކަށް ހެދިއްޖިޔާމު، އެއީ އަޅުގަނޑު ހިތުން ވަރަށް ދެރަކަމެއް އަސްލު ހަގީގަތުގަ. އަޅުގަނޑުމެން ތެރޭ އެއްވެސް މީހަކު ކޮށްގެން ވާނެ ކަމެއް ނޫން. ޝޭޚް، މި ކީއްވެގެންތޯ އަސްލުގަ މި އަނެއް މީހަކު ދޭ ނަސޭހަތުން ބައެއް ބޭފުޅުންނަށް މި އަސަރު ނުކުރަނީ ކީއްވެގެންތޯ؟ އެ ބޭފުޅުން ބަޔަކު ހަމަ ވިސްނިވަޑައިގަންނަވަނީ ހަމަ ބަޔަކީ ހުރިހާ ކަމެއްގެ ހަމަ އެންމެ ތެދު މަގުގަ މިހުރީ ހަމަ ތިމާ މީހާއޭ. އާދެ. މި ޝޭޚް ތި ވިދާޅުވި ދެން މިސާލަކަށް ސަލަފުއް ޞާލިޙުންގެ ބައެއް ބަސްފުޅުތަކަށް ރިފާކޮށް ޝޭޚް ތި ވިދާޅުވި ޢާލިމުން ފަހަކަށް ހާލަގެން ދާ މި މަގެކޭ މި މާނައަކީ ޝައިޠާނާގެ ދަންމަޅިއެކޭ މިއެއްތޯ؟ އާދެ. އެ ބަޔަކީ ނުވިސްނިގެންތޯ ނުވަތަ ބަޔަކީ ކިހިނެއްތޯ އެ ބަޔަކީ ޝައިޠާނާ އެ ބަޔަކީ ޓެކްލް އެ ކުރަނީ ބަޔަކީ ޢިލްމުވެރިޔާ. އާދެ. އޭގަ އެ ވާގޮތަކީ އަސްލުގަ ކުރިން އަޅުގަނޑު ދެންނެވި ފަދަ އެކަލަ ޖަދަލެއް ކުރާކަމަށް ވެއްޖެއްޔާ އަޅުގަނޑުގެ ލޯބި އޮންނަން ޖެހޭނީ އެ މައްސަލައެއްގަ މާތް ﷲ ލޯބިވެވޮޑިގަންނަވާ ގޮތް ފާޅު ކުރެއްވުން. ފަހަރެއްގަ އަޅުގަނޑުގެ ބަހުން ވެސް، ފަހަރެއްގަ އަޅުގަނޑު އަނެއްކޮޅުން ވާހަކަ ދައްކާ މީހާގެ ބަހުން ވެސް. ފާޅުވެއްޖެއްޔާ އަޅުގަނޑު އެންމެން އޭގަ ހިފަންވީ. އެއީ ނިޔަތް. އެހެން ފުރަތަމަ ކަމަކީ މަޤްޞަދުގަ މައްސަލައެއް މި އުޅެނީ. އެހެންނޫންތޯ؟ އެކަމަކު، ތިމަންނަ މި ކަމުގަ ވާހަކަ ދެއްކުމުގެ މަޤްޞަދަކީ ތިމަންނަ ގަދަވުން ކަމަށް ވެއްޖިއްޔާ، ކޮންމެ ގޮތެއް އޭން އޭނާ ދުރެއް ނުކުރާނެ ދޯ؟ އެހެން ކޮންމެ ގޮތެއް އޭނާ ގަދަ ނުވާ ހިނދަކު އޭނާ ރުޅިވެސް މަޑެއް ނުވާނެ. އޭނާ މައިތިރިވެސް ނުވާނެ. އޭނާގެ މަޤްޞަދަކީ ކޮންމެހެން މިއާ ބެހޭ ގޮތުން ވަކި އެއްޗެއް ހޯދުމެއް ނޫން. މާނަޔަކީ އޭނާ ހުރި ކޮޅު ނަގައި، އޭނާ ހުރި ގޮތް ނިންމައި، އޭނާ ހުރި ގޮތް ގޯހެއް ނުވާނެ. އެހެންވެއްޖެ ދެން އޭނާ ޖަދަލު ކުރަނީކީ އޭގަ ރަނގަޅު ގޮތް ހޯދާކަށް ނޫން. އޭނާ ޖަދަލު ކުރަނީ ތިމަންނަ މޮޅުވާން. ތިމަންނަ މޮޅުވާން ޖަދަލު ކުރުމަކީ ޝައިޠާނާ ކަމެއް އެއީ. އެހެންވެގެން އަޅުގަނޑަށް ފެންނާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރިސާލަތަށް ނަޒަރު ހިންގާލިޔަސް، އެކަލޭގެފާނުގެ އަމިއްލަ ނަފްސުފުޅަށް ބަދަލު ހިއްޕެން ހުރި އެއްވެސް މަޤާމެއްގަ އެކަލޭގެފާނު ބަދަލު ހިއްޕާފައެއް ނުހުންނާނެ. މާނައަކީ، އެ ހައްގުގެ ދިފާއުގަ ވިދާޅުވާން ޖެހޭ އެއްޗެއް ވިދާޅުވުން އެއީ ހަމައެކަނި ނުކުތާއަކީ. އެކަމް އޭގެ ބޭރުން ދެން މީހުން އެކަލޭގެފާނު ދިމާ އެއްޗެއް ބުނީމަ އެއަށް އެއްޗެއް ބުނެ. އެކަލޭގެފާނުގެ ޒާތީ ކަމަކާ މީހަކު ބެހުނީމަ އެކަމާ ބެހޭ ގޮތުން ނޫން. މި މައުޟޫޢަކީ މުޅިން އެހެން މައުޟޫޢެއް. އެހެންމަ ތި ސުވާލުގެ އަސްލު ޖަވާބަކީ ފުރަތަމަ ކަމަކީ ނިޔަތުގެ މައްސަލައެއް. ދެވަނަ ކަމަކީ، ނަފްސުގެ އެދުމަކީ ޝައިޠާނާ ވަރަށް ބޮޑަށް އެތެރޭގަ ހުޅުރޯ ކުރާ އެއްޗެއް. އަބަދުވެސް ތިމާއަށް މޮޅު ވުން، ތިމާ ކާމިޔާބު ވުން، އެއީ އެދުން ކަމުގަ ވެއްޖިޔާމު، އެ ނަފްސުގެ އެދުމުން ދޯ އިންސާނު މި ހަލާކުވަނީ. ނަފްސުގެ ހަވާ ނަފްސުގެ އެދުމޭ އަޅުގަނޑު މި ކިޔަނީ. އެހެން އެ އެދުން އެއީ އަސްލު ހަގީގަތު. އެހެން އެ ހިސާބުން ފެށިގެން އެ އެދުން ބޮޑު ވެއްޖިއްޔާ، އެ އެދުން ހުރެއްޖިއްޔާ ހަމަ އިންސާނު މަގު ފުރެދިގެން ދާނެ. ޝޭޚް، މި ދީނީ ފިކުރުތަކުގެ ބޯޅަ ހަމަ ތަފާތުތަކެއް ދެއްތޯ؟ މިސާލަކަށް އަޅުމެންގެ މުޖްތަމަޢު ބަލާފިއްޔާ، އަޅުގަނޑު ދަންނަ ހަމަ ގައިމުވެސް ތިން ފިކުރެއް އެބައުޅޭ. ދެން ބަޔަކީ އާއްމު ފިކުރާ، ދެން ބަޔަކީ މިސްކިތަށް ނާރާ ފިކުރަކާ. ދެން އަނެއް ފިކުރަކީ މިސްކިތަށް އަރާ އެހެން ނަމަވެސް ވަރަށް ތަފާތުކޮށް ހަމަ އުޅޭ ފިކުރެއް. ހަމަ މި އަޅުގަނޑު މި ދެންނެވީ ހަމަ ހުރިހާ ފިކުރަކުން ވެސް، ފިކުރުތަކަކުން ވެސް އާކީ ކޮންމެ ފިކުރަކުން ވެސް ހަމަ ދައުވާ މި ކުރަނީ ހައްގުގަ ތިބީ އަހަރެމެން ކަމަށް. އިނގޭތޯ؟ އެހެން އެންމެން މި ތިބީ މަގުފުރެދިފަ ކަމަށް. އެހެން، އެހެން. އެއީ ވެސް ހަމަ މި އަނެއް ތި ވިދާޅުވި ކަމަށް ގޮތަށް ހަމަ އެ ކެޓަގަރީއަށް ވަންނަ މިސާލަކަށް ޝައިޠާނާ ހަމަ އެގޮތަށް. އަޅުގަނޑަށް ފެންނާނެ މިސާލަކަށް ތި ވިދާޅުވާ ހަމަ ކޮންމެ ފިކުރަކަށް ބަލާލިޔަސް މި އަބަދުވެސް އެއްކަލަ ތިމާމެން ވަކިވެގަތުމުގެ ވިސްނުން. ތިމާމެންނަކީ ވަކި ޚާއްޞަ ސިފަތަކެއް ޖައްސަވާފަ، ވަކި ޚާއްޞަ ގޮތަކަށް މުޖްތަމަޢު ތެރޭގަ މި ލޭބަލް ކުރެވިގެން ވަކި ގޮތަކަށް އުޅެންޖެހޭ ބައެއް ކަމަށް އަމިއްލައަށް ފެންނަ ފެނުން. އެ ފެނުން ފެނުނީ ވާގޮތަކީ އަބަދުވެސް އޭނައަށް މި ހީވެފަ އޮންނަނީ ތިމަންނައޭ މާތް މީހެކޭ. ތިމަންނައޭ މޮޅު މީހެކޭ. އެންމެ ތަޤްވާވެރި މީހެކޭ. ތިމަންނައޭ އެންމެ ދީންވެރި މީހެކޭ. ތިމަންނަ ހުރި ގޮތާ ޚިލާފަށް ހުރި ކޮންމެ މީހަކީ ބާޠިލެއް. އެހެންމަ އެހިސާބުން ފެށިގެން އޭނަވެސް މި ހީވަނީ މަށޭ މީ ނަމޫނާއެކޭ. އެހެން އިސްލާމް ދީނަކީ ވެސް، ނަބީ އަސްލަމް ރިސާލަތަކީ ވެސް، ސަލަފުއް ޞާލިޙުންގެ ފިކުރާ މަންހަޖަކީ ވެސް ތިމަންނަގެ ވިސްނުމޭ އެއީ. އެހެން އެއާ ޚިލާފު ވެއްޖިއްޔާ އެހުރީ ބިދުޢަވެރިކަމެއް، ބާޠިލުވެފަ، އިސްލާމްކަމުން ބޭރުވާ ހިސާބަށް ގޮއްސަ. ކާފަރުވެފަ ނުބުންޏަސް ދެން ބައެއްފަހަރަށް ނުބުންޏަސް މުއާމަލާތް މި ކުރެވެނީ ކާފަރުންނާ މުއާމަލާތް ކުރާހެން. އެއީ ސަލާމް ގޮވި ސަލާމް ޖަވާބެސް ނުދޭ. ދެން ރަޙިމު ގުޅުންވެސް މި ކަނޑާފަ. އެހެން ގާތްތިމާކަން ގުޅުމެސް ނޯވޭ. މީ އަސާސްތައް ޤުރުއާނުގަ ހުރި އަޅުގަނޑު ދަމަހައްޓަން ޖެހޭ ހަމަ މީހުންގެ ދީނީ މަންހަޖުގެ، މަންހަޖަށްޓަކާ މާނައަކީ ހަމަ އެ ގުޅުން ކަނޑާފަ ހުންނަނީ ވެސް. ރަޙިމު ގުޅުން ހަމަ ކެނޑޭ ހާލަތްތަކަށް އައިސްދާނެތޯ ހަމަ އެގޮތަށް؟ ރަޙިމު ގުޅުމަކީ ބައެއް މި ޝަރުޢީ އުސޫލުތަކުން ބައެއް ހާލަތްތަކުގަ ބައެއް މިންގަނޑަށް ކެނޑުން ހުއްދަ ކަންތައް. އެހެންނަމަވެސް އާއްމު އުސޫލަކީ އެއީ ޤަޠުޢީކޮށް ޤުރުއާން އެނގޭ ކަމަށް ރަޙިމު ގުޅުން ދަމަހައްޓަން ޖެހޭނެކަން. لا يدخل الجنة قاطع رحم. ރަޙިމު ގުޅުން ކަނޑާފަ މީހާ ސުވަރުގެއަށް ނުވަންނާނެ. ޙަދީޘް އާއްމު ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ސާފުކޮށް ބަޔާން ކުރާފަ ރަޙިމު ގުޅުން ދަމަހައްޓަން ޖެހޭކަން. އެހެންނަމަވެސް، އާއްމު އުސޫލަކުން މި ތިމަންނަ މިސާލަކަށް އަޅާ ކަހަލަ ހެދުމެއް ނާޅާގެ. ނޫނީ ހަމަ ތިމަންނަ އަޅާ ކަހަލަ ތާކިރެއް ނާޅާގެ. ނޫނީ ހަމަ ތިމަންނަ ގަބޫލުކުރާ ވަކި ޝޭހެއްގެ ދަރުސްތަކުގަ އޭނަ ނީންނާތީ. އެ ހިސާބުން ފެށިގެން މި ލައިން އަޅާލަނީ. އެހެންނޫންތޯ؟ އެ ހިސާބުން ފެށިގެން ޤުރުއާނުގަ ޞައްޙަކޮށް އަޅުގަނޑު ލާޒިމް ކުރާފަ ހުރި ގުޅުންތައް ވެސް މި ކަނޑާލަނީ. ކަނޑާލާގެން މި އުފެދެނީ ކޯޗެއް؟ މި އުފެދެނީ ހަމަ އެއްކަލަ ތިމަންނަމެން ތިބި ގޮތް ގަދަކުރުމުގެ ވަކި ގުރޫޕެއް މި އުފެދެނީ. މުޖްތަމަޢު ތެރޭ އުފެދިގެން އެއީ ކަމަކީ ވެސް. ބޭނުމަކީ ކޮންމެހެން އަހަރުމެން އެންމެންނަކީ އިސްލާމުންނޭ، އެންމެންނަކީ އަޚުންނޭ، އެކި މީސްމީހުން އީމާންކަމުގަ ދީންވެރިކަމުގަ ތަފާތުވާނެ، ތަޤްވާވެރިކަމުގަ ތަފާތުވާނެ، އެންމެން އެއްވަރެއް ނުވާނެ. އަދި އަޅުގަނޑުމެންނަށް ނުޖެހޭ އަޅުގަނޑުމެންގެ ނަފްސުގަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިސާލަކަށް މީހަކު ފަސްނަމާދަށް ދިޔުމުގެ ސިފަ ލެއްވީމަ، އެ ހިސާބުން ފެށިގެން ދެން ތިމަންނަ މީ އެއްވެސް ކުށެއް ނެތް މީހެއްކަމަށް ދެކިގެން، ދެން ތި މީހުންނަކީ ވަރަށް ދަށްބައެއްކަމަށް ދެކިގެން. އެކި މީހުންގެ ހުންނާނެ އެކި ސިފަތައް. އެހެން ނޫންތޯ؟ އެހެންމަ އެ ސިފަތަކާ އެކުގަ އެންމެން ވެގެން އިސްލާމުންގެ ތެރޭގަ، އިސްލާމް މުޖްތަމަޢެއްގަ ދިރިއުޅުމުގެ ވައްޓަފާޅިއަށް ބޮޑަށް އެއްކަލަ ވަކިވެގަތުމުގެ ވައްޓަފާޅި، މީހާޔަށް މީހާ ފެނުމުގެ ވައްޓަފާޅި، މީހާޔަށް ތިމާޔަކީ ވަރަށް މާތް މަތިވެރި މީހެއްކަމަށް ދެކިގެން ތިމާގެ ދެން އެއްކަން ސުވާލު ކުރޭނެ ކަމެއް. އެ ހިސާބުން ދަމުން ދަމުން ގޮސް ބައެއްފަހަރަށް އެބަ ހީވޭ އެބަޔަކު ސުވަރުގެ ވެއްދެވިއްޔާއޭ އެހެން މީހުންނަށް ދެން ސުވަރުގެ ވަދެވޭނީ ވެސް. އެހާ ވަރަށް ވާހަކަޔަކީ މާތް ﷲ ގެ ރަޙްމަތް އަތަށްލާގެން ހިފަހައްޓާގެން މިތިބެނީ އެހެން މީހަކު އެތަނަށް ވަދެދާނެ. އެހެން ނޫންތޯ؟ އެކަމް ވަރަށް އެންމެ ބޭނުންވާ ބަޔަކު ވައްދަނީ. އެންމެ ބޭނުންވާ ބަޔަކު ވައްދަނީ. އެ ދަރަޖައަށް މީހުންގެ ވިސްނުން އެބަދޭ. އެހެންވީމަ އެ ހަމަ ނަޞްރު ދެވެނީކީ ޙައްޤަކަށް ނޫން. އެ ނަޞްރު ދެވެނީ ޖަމާޢަތަކަށް. އެ ނަޞްރު ދެވެނީ ޙިޒްބެއް ދެތޯ އެ ހޯދަނީ. އެއީ ހަމަ ސީދާ ޙިޒްބެއް. އެއީ ޖަމާޢަތެއް އަދި ޙިޒްބެއް ގޮތަށް ނަމެއް ކިޔާ ރަޖިސްޓްރީ ކޮށްފަ ނެތަސް. އަނެއް ބަލާފިޔާ އެ ހުރިހާ ގޮތަކުން އޮތީ މުޖްތަމަޢުގަ، ވަކި މުޖްތަމަޢުގަ ޢަދާވަތްތެރިކަން ހަސްތު ފެތުރި ދާނެ އޭގެ ސަބަބުން. އެހެން އެވެސް ހަމަ ތި ވިދާޅުވިހެން ހަމަ ވަރަށް މުހިންމު ނުކުތާ ތި ފާހަގަކުރެއްވި. އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ބޮޑަށް ބައެއް ފަހަރަށް ފާހަގަކުރޭ. މީގެ ތެރެއިން ޝައިޠާނާ ވަދެގެން ދާގޮތް. އެ އަދި ވެސް ވާގޮތަކީ މި ޝައިޠާނާ މި އަންނަނީ ހަމައެކަނި މި ދީނާ ދުރު ބޭރުފުށުން މިސާލަކަށް މިއުޒިކް ކުޅުމާ، ބަނގުރާ ބުއިމާ، ދެން އެނޫންވެސް ވިޔާނުދާ ކަންތައްތައް ހިންގާ ޖަމާޢަތްތަކުގެ މައްޗަކަށް ނޫން ޝައިޠާނާ ހަމައެކަނި މި އަންނަނީކީ. އެއްވަރަށް ބޮޑަށް ހަމަ އެ ސޮރުގެ ވިސްނުން އެބަހުރޭ ދީނީ ކަމަކާ ބަޔަކު އުޅެންޏާ އޭގެ ތެރެއިން ބަޔަކު މަގުފުރެއްދޭ. ކޮންމެސް ގޮތަކުން. އެހެން ނޫންތޯ؟ އެހެން އެއްވެސް މީހަކު ދެކިގެން ނުވާނެ ތިމަންނަގެ މައްޗަށް އެ ނުރައްކަލެއް ނެތެކޭ. އެހެން ނުވާނެ. ކިޔަވާން ހުރި މީހެއްވެސް، އަދި ނުކިޔަވާ ހުރި މީހެއްވެސް، އަދި ކޮންމެ ކަމެއް ކުރާ މީހެއްވެސް، ތިމަންނަމެންގެ މައްޗަކަށް ނެތޭ ނުރައްކަލެއް. ތިމަންނަ މިތީ މިހާރު އެ ރޮނގު ހުރަސް ކުރެވިފައި. ބޯޑިން ވާހަކަ ލިބި ތިމަންނަ މިތިބީ. ތިމަންނަ ދެން ތިބޭނެ އެހެން މީހުން ދެން ވައްދަން ޖެހޭ މީހުން ކަނޑައަޅާށޭ ނަރަކަ ސުވަރުގެ. އެހެން ބައެއް މީހުން ހަމަ މީހުންނާ ދިމާލަށް އެއްކަލަ އެއްޗެހި ބުނެލާއިރު ހަމަ ހީވާނީ، އެއްކަލަ އެއްވެސް ކަހަލަ ބިރެއް ނެތް. މީނަ މީހަކު ނަރަކާގެ އޭނަ އޮންނާނެ. އާދެ، އާދެ. އޭނަ މީހަކު ހަމަ ކަނޑައެޅިގެން ހަމަ ސީދާ ބިދުޢަވެރިއެކޭ އޭނަ. އާދެ. އޭނައަކީ ޔަހޫދީން ނަޞާރާން ވެސް ނުބައި މީހެކޭ. އާދެ. މި ވާހަކަތައް މީ ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނާ ބެހޭގޮތުން ބުނާ ވާހަކަ އެއްވެސް ކަހަލަ ބިރެއް ކެހުމެއް ނެތި މި ކަނޑާ ވައްޓާލަނީ. އެހެން ނޫންތޯ؟ އެހެން އެއީ ހަގީގަތުގަ ހަމަ މީގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ޖަދަލު، ގޮތްމޮޅުކުރުން، ތިމަންނަގެ މައްޗަށް ބަސް ކިޔޭނެ މީހަކު ނުހުންނާނެ، ތިމަންނަ ވިސްނާދޭނެ މީހަކު ނުހުންނާނެ، ތިމަންނައަކީ ވަރަށް މާ ވަރުގަދަ މީހެއް، ތިމަންނަމެންނަކީ ތައުޙީދުގަ ހުރިން، ތިމަންނަމެންނަކީ ސުންނަތުގަ ހުރިން، ތިމަންނަމެންނަކީ ސަލަފުއް ޞާލިޙު މަންހަޖުގެ މީހުން، މިހެން، މިހެން، މިހެން ގޮސް ދެން ހަމަ ހުރިހާ ކަމެއް އެނގޭ ކަމަށް ދަޢުވާކޮށްގެން މި އުޅޭ. ދެން ބައެއް ކުދިންނަށް ދެން ހަމަ ހީވާ ކަހަލަ އިނގޭތޯ. އެމީހުން ކުރާ މިސާލަކަށް ނަމާދެއް ވެއްޖިއްޔާ، 100% ސަވާބު ވާހަކައަކީ ހިފައިގެންނޭ މިސްކިތުން މި ނުކުންނަނީ. އެހެން. އިނގޭތޯ؟ އެހެން، އެހެން. އެކަމު އެހެން މީހުން ކުރާ ނަމާދުގެ ދެން ވަރަށް ކުޑަކުޑަ ޕަސެންޓެއްގެ ދެން އޭނަ ލިބޭނީ. އެމީހުން ވާހަކަ އެމީހުންގެ ހަރަކާތްތަކުން އެނގޭ، އިނގޭތޯ؟ ހަމަ އެގޮތަށް ދޭހަވޭ. އަދި އެމީހުން ކުރާ ފާފަޔަކީ ވެސް ވާހަކަ ދެން ވަރަށް ކުޑަކުޑަ ކަމެކޭ. އެހެން މީހަކު މިސާލަކަށް ފާފައެއް ކޮށްލާފަ އެ ދެން ވަރަށް ބޮޑު ކަމެކޭ. ވަރަށް ބޮޑު ކަމެއް. ވާހަކަ މީ މި މީހުންގެ ނަޒަރިއްޔާތަކެއް އިނގޭތޯ؟ މި މީހުން ކުރާ ކޮންމެ ހެޔޮ ކަމެއް ވެސް ބަރާބަރަށް 100% ފުލް މާކްސް އޭގަ ލިބޭނެ ކަމަށް ޔަގީންކޮށްގެން ތިބެން. މި ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާނުގެ އަހުލުވެރިން ސިފަކުރާފަ ވަނީ އެމީހުންނަކީ މި މާތް ﷲ އެބައިމީހުންނަށް ދެއްވި ތަކެތިން ހޭދަކޮށް ޞަދަޤާތްކޮށް، މި އެއާ އެކުގަ ވެސް ހިތްތަކަށް ބިރުވެތިކަން ވަދެފާ ތިބި މީހުންނޭ. މި ކީރިތި ޤުރުއާނުގަ މި މާނާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަ މި އާޔަތުން އެ ތަފްސީރުގަ ޢާއިޝަތުގެފާނު ސުވާލު ކުރެއްވި، ﷲ ރަސޫލާ، އެމީހުން އެ ބިރުގަންނަނީ މި އެމީހުންނަކީ، މި ވައްކަންކޮށް ވިޔާނުދާ ޢަމަލުތައްކޮށް އުޅުނު މީހުން ހެއްޔޭ؟ އެމީހުން އެ ދަރަޖައަކަށް އެ ބިރުގަންނަނީ. ޙަދީޘް ކުރީ އެ މި ޞިއްދީޤުގެ އަންހެން ދަރި ކަމަނާއޭ. އެމީހުން ފަހަރެއްގަސް އެމީހުންނަކީ އެ ބާވަތުގެ ވިޔާނުދާ ކަންތައްތައް ކޮށްގެން އުޅެން ބިރުގަންނަ މީހެއް ނޫނޭ. އެހެންނަސް އެމީހުންނަކީ ޞަދަޤާތްކޮށް، ނަމާދުކޮށް، ޒަކާތްދީ، ހެޔޮ ޢަމަލުކޮށް، އެއިން ކަމެއް ގަބޫލު ނުކުރެވި އޮވެދާނެތީ ބިރުގަންނަ މީހުންނޭ. އަޅުގަނޑުމެން ކާކުތޯ އަޅުގަނޑުމެން މި ހުރިހާ ދުވަހު ކުރި ނަމާދުން އެންމެ ނަމާދުވެސް ގަބޫލު ކުރަން ކާކުތޯ އެނގެނީ؟ އަޅުގަނޑުމެން އެ ނަމާދު ކޮށްގެން ހަމަ އެ މިސްކިތުގަ އެ ނަމާދު ކުރި އެހެން މީހުންނަށް ފުސްމޫނު ބުރުވާގެން ނިކުމެގެން މިދަނީ. ކާކަށްތޯ އެނގެނީ އެ ނަމާދު ގަބޫލު ކުރެއްވި ކަން؟ އެންމެ ދަރުމަވެސް ލިބުނު ކަން. އެންމެ ދަރުމަވެސް ލިބުނު ކަން. ފަހަރެއްގަ އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު އެ ވިސްނުމުގަ ނިކުމެގެން ދާއިރުގަ އޭނާ ވަރަށް ކުޑަމިސްކޮށް ކަމީނާކޮށް ހިތާ އިންނަ މީހާ ﷲ ޙަޟްރަތުގަ ވަރަށް މާތް މަތިވެރި މީހެއްކަމުގަ އިއްޒަތްތެރިވެގެން ހިނގާދާނެ. އެހެންވީމަ ހަގީގަތުގަ މި މަޤާމަކީ ހަމަ ވަރަށް ދިގުކޮށް އަޅުގަނޑު ވާހަކަ ދެއްކިދާނެ މަޤާމެއް. މި ޖަދަލު ކުރުން، ތިމާ ގޮތްދޫ ނުކުރުން، ތިމާ ހުރިގޮތް އަބަދު އެއީ ޙައްޤު ކަމަށް ގަބޫލު ކުރުން، އެއީ ޝައިޠާނާ ވަރަށް ބޮޑަށް މީހުން ތެރޭގަ އަސްލު އުފައްދާ ފިތުނައެއް. އެއިން އަޅުގަނޑު ޖެހޭ ސަމާލުވާން. އާދެ، މިވަގުތު ކުރިއަށް މިދަނީ ޢިލްމީ ޚަޒާނާ، ޢިލްމީ ޚަޒާނާގެ 463 ވަނަ ޕްރޮގްރާމް. އަޅުމެންގެ ޢިލްމީ ޚަޒާނާ މި ޕްރޮގްރާމަކީ، ދާރިސް ޓީވީން ކޮންމެ އަންގާރަ ދުވަހެއްގެ ރޭ 8:30ން 9:30އަށް ކުރިއަށް ގެންދާ ލައިވް ޕްރޮގްރާމެއް. ތިބޭފުޅުންނަށް އަޅުމެންނަށް މިހާރު ހަމަ އެސްއެމްއެސް ޒަރީޢާއިން ސުވާލު ފޮނުވޭނެ. IK ޖައްސާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ ސުވާލު ލިޔުއްވާނެ. އެއަށްފަހު 14501އަށް އެސްއެމްއެސް ކުރައްވާނެ. IK ޖައްސާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ ސުވާލު ލިޔުއްވާނެ. އެއަށްފަހު 14501އަށް އެސްއެމްއެސް ކުރައްވާނެ. އަޅުމެންނާއެކު ސްޓޫޑިއޯ ވަޑައިގެން މި އިންނެވީ އައްޝައިޚް އަޙްމަދު ސަމީރު. އާދެ، ޖިންނި ޝައިޠާނުގެ ކިބައިން ރައްކާތެރިވުން މި މައުޟޫޢުގެ ދަށުން އަޅުގަނޑު މިރޭ މި ކުރިއަށްދާ ނުކުތާއަކީ، އިޖްތިމާޢީ ދިރިއުޅުމުގަ ޝައިޠާނާ ކިބައިން ރައްކާތެރިވުން މި ނުކުތާ. ޝައިޚް ހަމަ ޝައިޚާ ހަވާލުކޮށްލާނަން މި ނުކުތާގަ ކުރިއަށް ވަޑައިގަތުމަށް. މި އަޅުގަނޑު އެހެން ނުކުތާއަކަށް ދެން އަލިއަޅުވާލަން. ހަމަ މިއާ ގުޅުން ހުރި އެހެން ނުކުތާއެއް. އެއީ، ޝައިޠާނާ އަޅުގަނޑުމެން މި އިޖްތިމާޢީ ދިރިއުޅުމުގެ ތެރެއިން ވަރަށް ބޮޑަށް މަގުފުރައްދާ އެއަށް އަޅުގަނޑު ސަމާލުވާން ޖެހޭ ކަމެއް. އެއީ، މީހުންނަށް ތާރީފު ކުރުމާ، މީހުން މާ ބޮޑުކުރުން. މީހުން ބޮޑުކުރީމަ މީހުން ތިމާޔަށް ތިމާ ފެންނަނީ. ފެނުނުމަކީ އަސްލު ހަގީގަތުގަ މީހާ ބޮޑާވުން އޭގެ ސަބަބު. މީހާ ކިބުރުވެރިވުން. އެހެންވެގެން މި އަޅުގަނޑުމެން ކިޔާ އިސްތިޢާޒާގެ ތެރޭގަވެސް މި ވާރިދުވެގެން އައިސްފަވޭ، ޝައިޠާނާގެ ނަފަސް، ޝައިޠާނާގެ ނަފްޚު، من نفثه ونفخه. އެހެންނޫން. އެހެން އެސޮރުގެ މި އަޅުގަނޑުމެންގެ ނަފަސަކީ އަސްލުގަ މިހެން ކުޅުޖަހާހެން މީހާގެ މި ބުރުވާލާ، މި ކޮންމެސް ވަރެއްގެ ތެއްކަމާއެކު ބުރުވާލާ ވައި. ނަފްޚު އަސްލު ލުޣަވީ މާނައަކީ އެއްޗަކަށް ފުމެ، އެއްޗެއް ފުއްޕު. އެހެންނޫންތަ؟ މި أعوذ بالله السميع العليم من الشيطان الرجيم من همزه ونفخه ونفثه. އެހެންނޫންތަ؟ އިސްތިޢާޛާ ތެރޭވާނެ. އެހެންވީމަ ޝައިޠާނާގެ ނުބައިކަމުން ރައްކާތެރިވުމުގެ ތެރޭގަ އޭނާގެ ނަފްޚު، އޭގެ ސަބަބުން އެ ފުމުނީމަ އިންސާނާ ވަރަށް އޭގެ ސަބަބުން އޭނާގެ ވައިގެ ނުބައި އަސަރުވެސް ކުރާނެ. އަދި އަޅުގަނޑުމެންނަށް މާއްދީ ގޮތުން އެބަ އެނގޭ އެއްޗަކަށް ފުމެންޏާ އެއްޗެއް ފުފޭނެ. ފުފޭ އަދި ބޮޑުވާނެ. އަޅުގަނޑުމެން ފުއްޕަނީ މިހާރު. އެހެންވީމަ، މި ޝައިޠާނާ އޭގެ ސަބަބުން އޭނަ ބޮޑާވެރިކަން އަންނާނެ. އެ ބޮޑާކަން މި އަންނަނީ އެކަ ތިމާޔަށް ތިމާ ފެނުނީ. ތިމާޔަށް ތިމާ ފެނުމުގަ ވަރަށް ބޮޑު ދައުރެއް އަދާކުރާ އެއްޗެއް އެ މީހުންގެ ސައިޒަށްވުރެ މީހުންގެ އަސްލު މީހާގެ ވަރަށްވުރެ މީހާ ބޮޑުކުރުން. ތަޢުރީފް ކުރުން، ސަނާ ކިޔުން. ވަށައިގެން އުޅޭ މީހުން އަނެކުންނަށް ސަނާ ކިޔާ ތަޢުރީފް ކުރަމުން، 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 ކުރަމުން ގޮސް، އޭނަޔަށް ދެން މި ގަބޫލު ކުރެނީ ތިމަންނަޔަކީ އެ ކިޔާ ސަނާޔާ ތަޢުރީފުގަ ވުރެވެސް އަދި މާ މަތީގަ ހުރި މީހެއް. ހުރިހާ ފަންނެއްގަވެސް އޭނާ އެ އުޅޭ ކަމެއްގަ އަދި ހުރިހާ ކަމެއްގަވެސް އޭނަޔަކީ ދެން ހުރިހާ ކަމެއް ބޮޑަށް އެނގޭ މީހާ. އެންމެ ގިނަ މީހުންގެ ތާއީދު އޮތް މީހާ. އެންމެ ގިނަ މީހުން އިޙްތިރާމް ކުރާ މީހާ. އެންމެ ގިނަ މީހުން ޤަދަރު ކުރާ މީހާ. އެ ފަންނުގަ އެންމެ ބޮޑަށް އެނގޭ މީހާ. އެހެން އެހިސާބުން ފެށިގެން މީހާޔަށް މީހާ މި ފެންނަނީ. މީހާޔަށް މީހާ މި ދައްކަނީ ހަގީގަތުގަ މި އަނެކުން އޭނާ ތަޢުރީފް ކުރުމުގެ ސަބަބުން. ތަޢުރީފް ކުރުމަކީ ވަރަށް ބޮޑަށް އިންސާނާގެ ނަފްސު އެޔަށް ލޯބިކުރާ ކަމެއް. އެހެންނަމަވެސް އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް އަސްލު ހަގީގަތުގަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރަށް ބޮޑަށް މަނާކުރާފަ އެއްކަމެއް އެއީ މީސްމީހުންނަށް ކުރިމަތީގަ ތަޢުރީފް ކުރުމަކީ ހަގީގަތުގަ. އެއީ އޭގެ ސަބަބުން މީހާގެ ހިތަށް އިޚްލާޞްތެރިކަން، ހިތުން އިޚްލާޞްތެރިކަން ނެތިގޮސް، ދެއްކުންތެރިކަން އޭނާގެ ނަފްސަށް ވަންނަ ކަމެއް އެއީ، މީހުންގެ ތަޢުރީފާ ސަނާޔަށް ލޯބިކުރުމަކީ. އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއް ﷲ އަށްޓަކާ ކުރަން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން ސަވާބެއް ދަރުމައެއް ލިބިއްޖެޔާ އެ ހިސާބުން އެކަން އޮތީ ނިމިފަ. ދެން މީހަކު އެ ތަޢުރީފް ކުރުން، މީހަކު އެކަމަށް ސަނާ ކިޔުން އެއީ ދެން އެއްގޮތަކުން ބަލާފިޔާ ބަޝާރަތެއް އެއީ، އުފާވެރިކަމުގެ ޚަބަރެއް އެއީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެއްވެސް މީހަކު އުއްމީދުކޮށްގެން ނުވާނެ މީހެއްގެ ފަރާތުން އަޅުގަނޑުމެން ޢަމަލަކަށް ލިބޭނެ ތަޢުރީފަކަށް، އެ ލިބޭނެ ސަނާޔަކަށް. މީހަކު އެ ބުނެފާނެ، ބުނާނެ ހެޔޮ ބަހަކަށް އުއްމީދުކޮށްގެން ނުވާނެ. ބައެއްފަހަރަށް މި އެ މަޤްޞަދުގަ ކަމެއް ކުރީމަ ވާގޮތަކީ މީހާ އެކަމެއް ކޮށްފަ، އާންމު މީހެއްގެ ފަރާތުން އެކަމަށް ތަޢުރީފް ނުކޮށްގެން، އެކަން ފާހަގަ ނުކޮށްގެން، އެކަމާ ދެރަވެގެން، ދެވަނަ ފަހަރަށް އެފަދަ ކަންތައްތައް ކުރިއަށް ދިޔުމުގަ ކަންނެއްވެ، މިބާވަތު ކަންކަން އެބަ ހުރޭ. އެހެންމަ ވަރަށް ބޮޑަށް ހިފަހައްޓަން ޖެހޭ ކަމެއް އެއީ ތަޢުރީފް ކުރުމުގެ މި ކަންތައްތަކަކީ. ތަޢުރީފް ކުރާ މީހާވެސް ވިސްނަން ޖެހޭ، ކުރެވޭ މީހާވެސް ވިސްނަން ޖެހޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުގަ ބައެއް އަޞްޙާބުބޭކަލުން ވަޑައިގެން ވިދާޅުވި ބައެއް ކަހަލަ ތަޢުރީފްތައް އެކަލޭގެފާނު ވަނީ މަނާ ކުރާފަ. އަޅުގަނޑުމެންނަށް އެނގޭ ދެން މި ބާބުގަ ހަމަ ތަޢުރީފުގެ ބާބަކީ، ސަނާ ކިޔުމުގެ ބާބަކީ އުއްމަތަށް މަގުފުރެދިފާ ބާބެއް. މިސާލަކަށް، އެއީ މީހާ އެއްވަރު، މީހާގެ ދަރަޖަ އެއްވަރު މަތިކުރުން. މިސާލަކަށް، ޢީސާ ޢަލައިހިއްސަލާމްގެ މައްސަލާގަ ޔަހޫދު ނަޞާރާއިން އެކަލޭގެފާނު ތަޢުރީފު ކުރުން ސަނާ ކިޔަމުން ގޮސް، މި އިލާހެއްގެ ދަރަޖައަށް އެކަލޭގެފާނު އުފުލި. އެހެންނޫންތަ؟ އެކަލޭގެފާނަކީ ﷲ ގެ ދަރިކަލެއްކަމަށް ބުނި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަން މަނާ ކުރާ ޙަދީޘް ކުރާފައި، "لا تطروني كما أطرت النصارى في عيسى ابن مريم." މަރިޔަމްފާނު ދަރިކަލުން ޢީސާގެފާނާ މެދުގަ ނަޞާރާއިން އެ ހައްދު ފަހަނައަޅާ ދިޔަ ފަދައިން ތިބައިމީހުން ތިމަން ކަލޭގެފާނު ހައްދު ފަހަނަ ނުދާށޭ. "فقولوا عبد الله ورسوله." ތިބައިމީހުން ބުނާށޭ، ﷲ ގެ އަޅާ އަދި އެ އިލާހުގެ ރަސޫލާއޭ. އެހެން ކިޔާށޭ. އެއީ އޭގެ އެންމެ ރަނގަޅު ގޮތަކީ. އެހެންވެ ތަޢުރީފު ކުރުމުގަ ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ. މި ބައެއް ވަފުދުތައް މިސާލަކަށް ބަނޫ ޢާމިރުގެ ވަފުދު މީހުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އައިސް އެބޭކަލުން ދަންނަވަނީ ތިމަންނަމެން ދެންނެވީމަ ﷲ ރަސޫލާއޭ، "أنت سيدنا." ކަލޭގެފާނަކީ އަހަރުމެންގެ ސާހިބެއް، ސައްޔިދެއް. فقال: "السيد لله تبارك وتعالى." އައްސައްޔިދު އެއީ އަސްލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ސިޔާދަތު އެ މާނާގަ ޙައްޤުވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މިތާނގަ މި ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ މަނާ ކުރައްވަނީ އެއްކަލަ އެ ލަފްޒު އޭގެ ޒާތުގަ ބޭނުން ކުރުން ހެޔޮ މާނާގަ މަނާވާ ލަފްޒަކަށް ވާތީ. އެކަލޭގެފާނަކީ ސައްޔިދެއް. އޭގެ ނެތް ޝައްކެއް. އެކަލޭގެފާނު ޚުދު ޙަދީޘް ކުރާފަން، "أنا سيد ولد آدم يوم القيامة." ޤިޔާމަތްދުވަހު އަޅުތަކުންގެ ސާހިބާއަކީ، އާދަމް ދަރިންގެ ސާހިބާއަކީ ތިމަން ކަލޭގެފާނު. އެހެން ޙަދީޘް ކުރާ، ޙަދީޘް ކުރޭ، ولا فخر. އޭގަ ފަޚުރުވެރިކަމުގެ ގޮތުން ވިދާޅުވާ އެއްޗެއް ނޫނޭ. ހަގީގަތް އެކަލޭގެފާނު ހާމަކޮށްދެއްވަނީ. އެއީ، މި ޚަލްޤުތަކުންގެ ތެރެއިން އެންމެ އިންސާނެއް އެކަލޭގެފާނު އެބަ އެ މަޢުލޫމާތު އެކަލޭގެފާނު ފޯރުކޮށްދޭން ޖެހޭ ރިސާލަތުގެ ތެރެއިން. އެހެންމަ އެހެން ޙަދީޘް ކުރާފަސް ޙަދީޘް ކުރަން ولا فخر. އެކަމުގަ ފަޚުރުވެރިވުމެއް، ބޮޑާވުމެއް، ކިބުރުވެރިވުމެއް ނެތޭ. ދެން މިތާނގަސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަސްލުގަ އެ އަލަށް މިސާލަކަށް އެކަލޭގެފާނާ ބައްދަލުކުރާ އިސްލާމް ދީނުގަ އަލަށް މީހުން އަންނަ ކޮޅުގަ އެމީހުންގެ ތެރޭގަ ހުންނަ ވެރިންނާ މީސްމީހުންނަށް ތަޢުރީފު ކިޔާ ސަނާ ކިޔުމުގެ ތެރެއިން ވަރަށް ބާރު ޢިބާރާތް އެމީހުން ކިޔާނެ ދޯ އެކަލޭގެފާނު އަރިހަށް އައިސް. އެހެން އެގޮތުން أنت سيدنا، ކަލޭގެފާނަކީ އަހަރެމެންގެ ސައްޔިދޭ އެހެން ދެންނެވި އެކަލޭގެފާނު ޙަދީޘް ކުރަނީ السيد لله تبارك وتعالى. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށޭ السيد މި ލަފްޒު އޭގެ އަސްލު ހަގީގީ މާނައިގަ ހައްގުވެގެން ވަނީ. قلنا ތިމަންމެން ދެންނެވީމޭ. وأفضلنا فضلا. ތިމަންމެންގެ ތެރެއިން އެންމެ މާތްމަތިވެރި މީހަކީ ކަލޭގެފާނޭ. وأعظمنا طولا. ކަލޭގެފާނޭ ތިމަންމެން ތެރެއިން ދީލަތި މީހަކީ. فقال ދެން ޙަދީޘް ކުރޭ، قولوا بقولكم أو بعض قولكم. ތިބާމީހުން ބުނާށޭ، ބުނެ އުޅޭށޭ، ބުނުމަކުން މައްސަލައެއް ނެތޭ، ތިބާމީހުން ތިޔަ ބުނާ އުޅޭ ބަސްތައް ނުވަތަ ތީގެ ބައެއް ބަސްތައް ބުނެ އުޅުމަކުން މައްސަލައެއް ނެތޭ. ولكن، ولا يستجيرنكم الشيطان. އެހެނެއްކަމަކު ތިބާމީހުންގެ މައްޗަށް ޝައިޠާނާ ފާވެ ޝައިޠާނާގެ ވަސްވާސްތަކަށް ތިބާމީހުން ހެއްލުވާލި ނުދެއްޗި. އެހެން އޭގެ މާނައަކީ އެކަލޭގެފާނު ޙަދީޘް ކުރަނީ، އެ ބަސް އޭގެ ޒާތުގަ ޝަރުޢީ ގޮތުން މައްސަލައަކަށް ނެތް ބަހެއްކަމުގަ ވިޔަސް، އެ ބަހުގެ ސަބަބުން ޝައިޠާނާ މަގުފަހިވެގެން ގޮސް އެ ނުބައި ދަރަޖައަކަށް ހިނގާ ދާނެ މަޤާމެކޭ ތަޢުރީފު ކުރުމުގެ މަޤާމަކީ. އެހެން އެކަލޭގެފާނު އެވަނީ އެ ތަޢުރީފު ކުރުން އެގޮތަށް މަނާ ކުރައްވާފަ. މި އެހެން ޙަދީޘެއްގަ އައިސްފަވޭ، أنا محمد عبد الله ورسوله، أنا محمد عبد الله ورسوله، ما أحب أن ترفعوني فوق منزلتي التي أنزلني الله عز وجل. ތިމަން ކަލޭގެފާނަކީ މުޙައްމަދުގެފާނޭ، عبد الله ورسوله، ﷲ ގެ އަޅާ އަދި އެއިލާހުގެ ރަސޫލާއޭ. އެހެން ތަކުރާރުކޮށް ޙަދީޘް ކުރާ، ޙަދީޘް ކުރަނީ ތިމަން ކަލޭގެފާނު ލޯބިފުޅެއް ނުކުރައްވަމޭ. މާތް ﷲ ތިމަން ކަލޭގެފާނު އުފުއްލަވާފަވާ ދަރަޖައަށްވުރެ މަތީ ދަރަޖައަކަށް އުފުއްލެވުމޭ. ޝައްކެއް ނެތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއީ އެންމެ މާތް އިންސާނާ. ބިންމަތީގެ ފައިންޕުޅު ބީއްސެވި ޚަލްޤުތަކުގެ ތެރެއިން މާތް އިންސާނާ. މަލާއިކަތުންނަށްވުރެ އެކަލޭގެފާނު މާތްވެގެން ވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޚަލީލް އިލާހުގެ މިތުރު އެއީ. އެހެން ނަމަވެސް އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވަނީ އެ ތަޢުރީފާ ސަނާ ކިޔައިގެން އެ ދަރަޖަ މައްޗަށް ނުއުފުލާށޭ. އެހެން ދެން ކާކުތޯ އަދި އަޅުގަނޑުމެން ތެރެއިން ހުރީ އެ ތަޢުރީފަށް ލޯބި ކުރާ މީހަކު، ސަނާޔަށް ލޯބި ކުރާ މީހަކު. ބައެއް ރިވާޔަތްތަކުގައި އައިސްފަ ހުރީ މީހަކު މޫނުމަތީ ތަޢުރީފު ކުރަން، އެގޮތަށް ތަޢުރީފު ކުރަން ފަށާފިޔަ އޭނަގެ މޫނަށް ވެލި ޖަހާރޭސް. އެ ދަރަޖަ މި ދަނީ. އެ މާނައަކީ ނުރައްކާތެރި ކަމެކޭ. އެއީ އެއްވެސް ނަފްސަކަށް ނޯންނާނެ މި އަމާން ކަމެއް. އެއީ ނަފްސު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް އެއަށްވެސް. އެހެން، އެހެމަ އެޔަށް އޭނާ ފުރުސަތު ދޭން ފަށާފިޔާ، ކާރީގަ ތިބި މީހުން އަބަދުވެސް އެ ތަޢުރީފު ކިޔާގެން ސަނާ ކިޔާގެން އެމީހުން ކައިބޮއެ އުޅޭނީ. ޚާއްޞަކޮށް ވެރިންނަށް މިސާލަށް. ވެރިންނަށް ތަޢުރީފު ކޮށްގެން ސަނާ ކިޔާގެން އެމީހުންގެ ހުރި ނުބައި ކަންތައްތައް ފޮރުވައިދީގެން އެގޮތަށް ރުއްސާގެން އެމީހުންގެ ދުނިޔަވީ ބޮޑެތި ޙާޖަތްތައް ފުއްދާގެން މިހެން ބައެއް ވެސް މި އުޅެނީ. ދެން ވެރިމީހާސް ވަރަށް ކަމުދޭ. ކާރީ ތިބި މީހުން އެންމެ ޢަދުލުވެރި، އެންމެ މާތް، އެންމެ ތަޤްވާވެރި، އެންމެ ދީންވެރި، އެންމެ ޞާލިޙު މީހާ ކިޔާ، ދުވަހަކު ކުށެއް ނުކުރާ، ދުވަހަކު ކުށެއް ނުކުރާ މީހެއް ގޮތަށް. ވަށައިގެން ތިބި މީހުން ކިޔަނީ. ދެން މި މީހުންގެ މީނަސް ފައިދާ، އެމީހުންނަސް ފައިދާ، އެމީހުން ދުނިޔެ ޙާޖަތްތައް ފުދޭ، މީނާ ނުބައިކަން މީސްތަކުން ކުރިމަތީގަ އޮމާން ކޮށްދޭ. ނޭގެ ސޯ މީނަސް މަގުފުރެދެނީ. މީނާ މި ނުބައިކޮށް ހުންނައިރުގަވެސް ކާރީގަ ތިބި މީހުންނަކަށް ނުފެނޭ އެއްވެސް އައިބެއް. އެހެން ވެއްޖާ މިހިސާބުން ފެށިގެން އަސްލުގަ އޭނައަށް ހެޔޮ ނަސޭހަތެއް ނޫން އެދެނީކީ. ވެރިއެއްކަމުގަ އޭނަ އިޚްލާޞްތެރިވުމަކީ، އޭނަ ރަނގަޅު ގޮތުގަ ހުރެއްޖެކަމުގަ ވާނަމަ ރަނގަޅު ކަންކަން ރަނގަޅު ގޮތުގަ، ނުބައިކޮށް ގޯސްކޮށް ކުރޭ ކަންތައް ނުބައި ގޮތުގަ، އޭނަ ކިޔާދީގެން ހެޔޮމަގަށް އޭނަ އަޅުވަން މަސައްކަތް ކުރުން އެއީ އަސްލު އިޚްލާޞްތެރިވުމަކީ. އެއްވެސް ހާލެއްގަ އޭނައަށް ހެޔޮއެދުމެއް ނޫން އެއީކީ، އޭނަ ކުރާ ކޮންމެ ކަމެއް އެއީ ރަނގަޅުކަމަށް ދައްކައިގެން ތަޢުރީފު ކުރުމަކީ. އަޅުމެންގެ މުޖްތަމަޢުގެ ސިޔާސީ މައިދާނުން ދެން ވަރަށް ބޮޑަށް ފެންނަ މަންޒަރަށް ޝޭޚް ތި ވިދާޅުވީ. ތަޢުރީފްކޮށް މަދަޙަ ސަނާ ކިޔުން ދެން ހަމަ އެ ކުރިމަތީ ބައިންދައިގެން ދެން ހަމަ އެއްވެސް ކުށެއް، އެއްވެސް ކޮރަޕްޝަނުގެ އެއްވެސް ޢަމަލެއްވެސް ނުހިނގާ، ދުވަހަކުވެސް ނުހިނގާ މީހެއްގެ ގޮތަށް ތަޢުރީފް ކޮށްކޮށްފަ، އަނެއް ދުވަހު ހަމަ ކުލަ ބަދަލުވާއިރަށް އެއަށްވުރެ ނުބައި މީހަކުވެސް ނޯވޭ. ވަރަށް ބޮޑު. ވަގުތީ ފައިދާ ނެގުމުގެ ވިސްނުން ހަމަ އެންމެންގެ ވިސްނުން އެރެއްތަ؟ އާދެ، އާދެ. އެއީ ވަރަށް، ވަރަށް ބޮޑު ޚިޔާނާތެއް ދޮއްތޯ އެއީ. އަނެއްކާ ތަޢުރީފެއްކޭ މި ކުރެވޭ މީހާވެސް ވާކީ އެ ބުއްދިއެއް ނުހުންނަނީތޯ އަޅުން ސުވާލަކީ. ދެން އޭނަވެސް އެނގޭ. އޭނައަށް އެނގޭ މި ހުންނަކީ މިހެން އުޅޭ ބައެއްކަން. އެކަމު އޭނައަށް ފައިދާ ވަންޏާ އޭނައަށް މައްސަލައެއް ނެތްތާ. އޭނައަށް އެނގޭ މިސާލަކަށް ފައިދާ ވާނެ. އާ، އޭނައަށް އެނގޭ މިސާލަކަށް މިއަދު މިހެން ތައާރަފް ކިޔަސް މާދަމާ ތަންކޮޅެއް ގިނަ އެއްޗެއް ދާއިރު ހަމަ އަނެކާ މި ކިޔާނެ ކަން ވެސް. އެހެން. އެހެން މީގެ ތެރެއިން ކައިރީގަ ހުންނަ މީހާގެ ތެރެއިން ވެސް ކާކުކަން މަށަށް އިޚްލާޞްތެރި، ކާކުކަން މަށަށް ތެދުވެރި. އޭނަ ނުއެނގޭނެ މި އެއްވެސް މީހަކަށް. އަބަދުވެސް ހަމަ ދޭތެރެއަކުން އަނެއް އަތަށް ޖަހާފާނެކަން ބިރު އޮންނާނެ. އެހެންވީމަ، އެމީހުން އެ ތައާރީފްކޮށްގެން ސަނާ ކިޔާ ދުނިޔެވީ ކަންކަން ބޭނުންވާ ކަމަށް ވެއްޖެއްޔާ، ދުނިޔެވީ ކޮންމެސް ކަމެއް ދީގެން ހިފެހެއްޓޭ. އެހެން ނޫނީ އެއްކަލަ އަޅުގަނޑު މިކިޔާ ރުހުމުގެ ލޮލަކަށް އައިބެއް ނުފެންނާނެ ބުނާހެން. ނުރުހުމުގެ ލޮލަކަށް އައިބު ނޫން ކަމެއް ނުފެންނާނެ. އެހެން ނޫންތޯ؟ އަދުލުވެރި މިންގަނޑެއް އަޅުގަނޑު ތެރޭގަ ނުވެން އޮވޭ. އެހެންވީމަ އެއީ ހަގީގަތު ވަރަށް ދެރަ ކަމެއް. އެހެންވީމަ މީގަ ދެ ކަމެއް އަޅުގަނޑު ފާހަގަކުރަން ޖެހޭ. އެއްކަމަކީ ތައާރީފް ކުރާ މީހުން އެކަންކަމަށް ރައްކާތެރިވާން ޖެހޭ. އަދި ތައާރީފް ކުރެވޭ މީހާވެސް އެކަމަށް ލޯބިކޮށްގެން ނުވާނެ. އެ މަގަށް ދާން ފަށާފިކަމުގަ ވާނަމަ އެމީހުންނަށް ނަސޭހަތްވެސް ދޭން ޖެހޭނެ. މި ތިއެއް ނޫނޭ އަސްލު ރަނގަޅު ގޮތަކީ. ރަނގަޅު ގޮތަކީ ތިމަންނަވެސް ގޯހެއް ހުރިއްޖެއްޔާ ތިމަންނައަކަށް ވިސްނާދިނުން. އެކަމު ތިމަންނަގެ މާތްކަން މަތިވެރިކޮށްގެން، އެންމެންގެ ސިކުނޑިއަށް ތިމަންނަގެ ޝަޚްޞިއްޔަތު ވައްދައިގެން ތިމަންނައަކީ މީހުންގެ ދުނިޔަވީ ހުރިހާ މަސްލަހަތުތަކެއް އެންމެ ހެޔޮ ގޮތުގަ ފޯރުކޮށްދޭން މާތްރަސްކަލާނގެ ފޮނުއްވާފަ މި ޒަމާނުގަ ހުރި ހަމައެކަނި މީހާ ކަމަށް ދައްކައިގެން އެ ދަރަޖައަށް މީހާ ބޮޑުކުރީމަ އެ ހިސާބުން ފެށިގެން އޭނަ ބޮޑާވެ ކިބުރުވެރިވާނެ. އަދި މި މީހުންގެ ބޮލަށް އަރާ ދުވަސް އަންނާނެ. އާދެ، ޝުކުރަން. އާދެ، މިވަގުތު ކުރިމަތިނީ ޢިލްމީ ޚަޒާނާ، ޢިލްމީ ޚަޒާނާގެ 463 ވަނަ ޕްރޮގްރާމް. އާދެ، ޖިންނި ޝައިޠާނުން ކިބާ ރައްކާތެރިވުން މި މައުޟޫގެ ދަށުން އަޅުގަނޑު މިރޭ ކުރިއަށް މިގެންދާ ނުކުތާއަކީ، އިޖްތިމާޢީ ދިރިއުޅުމުގަ ޝައިޠާނުން ކިބާ ރައްކާތެރިވުން. އަޅުގަނޑުމެންނާއެކު ސްޓޫޑިއޯ ވަޑައިގެން އިންނެވީ އައްޝައިޚް އަޙްމަދު ސަމީރު. އާދެ، އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ ތިބޭފުޅުން މިހާރު ސުވާލު ފޮނުވޭނެ އެސްއެމްއެސް ޒަރީޢާއިން. އައިކޭ ޖައްސާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ ސުވާލު ލިޔުއްވާނީ. އެއަށްފަހު 14551އަށް އެސްއެމްއެސް ކުރައްވާނެ. އައިކޭ ޖައްސާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ ސުވާލު ލިޔުއްވާނީ. އެއަށްފަހު 14551އަށް އެސްއެމްއެސް ކުރައްވާނެ. އަދި އަޅުގަނޑުމެންނަށް ތިބޭފުޅުންގެ އައިސްހުރި ސުވާލުތަކާއެކު އިންޝާﷲ ކުރިއަށްދާނެ. އެހެންނަމަވެސް ކުޑަކުޑަ ބްރޭކަކަށްފަހު. އަދި ޢިލްމީ ޚަޒާނާގެ 463 ވަނަ ޕްރޮގްރާމަށް އަނެއްކާވެސް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަކީ ދާރިސް ޓީވީން ކޮންމެ އަންގާރަ ދުވަހެއްގެ ރޭ 8:30ން 9:30އަށް ފޮނުވަމުންދާ ލައިވް ޕްރޮގްރާމެއް. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ ތިބޭފުޅުން މިހާރު އެސްއެމްއެސް ޒަރީޢާއިން ސުވާލު ފޮނުވޭނެ. އައިކޭ ޖައްސާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ ސުވާލު ލިޔުއްވާނީ. އެއަށްފަހު 14551އަށް އެސްއެމްއެސް ކުރައްވާނީ. އައިކޭ ޖައްސާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ ސުވާލު ލިޔުއްވާނީ. އެއަށްފަހު 14551އަށް އެސްއެމްއެސް ކުރައްވާނީ. އަދި އަޅުމެން ވާހަކަ ދައްކަމުން މިދަނީ އިޖްތިމާޢީ ދިރިއުޅުމުގަ ޝައިޠާނާ ކިބާ ރައްކާތެރިވުން މި ނުކުތާގަ އައްޝައިޚް އަޙްމަދު ސަމީރު. އެހެންނަމަވެސް އަޅުގަނޑުމެން ޝޭޚް މިހާރު ހަމަ ބޭފުޅުން ފޮނުވާފަ ސުވާލުތަކަށް އަޅުގަނޑު އެނބުރިލާނަން އިނގޭތޯ. ފުރަތަމަ ސުވާލަކީ، މިހާރަކަށް އައިސް ހިނަވާ އިރު ކުންނާރު ފެން އަޅާތީ ނުފެނޭ. މިގޮތް ޞައްޙަތޯ؟ މި ކުންނާރު ފެން އާންމުކޮށް ދެން އަޅުގަނޑުގެ ފަހަތުގަ ބޭނުން ކުރޭ ކޮންމެ ސިފައެއްގެ. މިހާރު ހުންނަނީ އެއްގޮތަކީ ކުންނާރު ފެން މި ފުނޑާފަ ނޫނީ ތަޅާފަ، މި ޕެކެޓަކަށް ލާފަ އެ ޕެކެޓު މި ދެންނެވި ފެންގަނޑު ތެރެއަށް ލާގެން އެގޮތަށް ބޭނުން ކުރީގެ އެއްކަލަ އެއްކޮށް ފުނޑާ މުޅި ފެންގަނޑަށް ކުންނާރު ފެން ގިރުވާން އެހެނެއް ނޫން ހަދާ. މި ކުންނާރު ފަތުގެ އަސްލު ބޭނުމަކީ އެއްޗަކީ މީހާގެ ހަށިގަނޑުގަ ހުންނަ ނުތާހިރުކަންކަން ސާފުކޮށްލާ އެއްޗެއް. އެހެން އޭގެ ބަދަލުގަ މިހާރު ބޭނުން ކުރޭ ސައިބޯނި އެއްޗެހި ވެސް. ސައިބޯނި ޝޭމްޕޫ އެއްޗެހި ވެސް ބޭނުން ކުރޭ. އެހެންވީމަ ތި ސުވާލުގަ ޖަވާބު އަހާފަ އޮތީ އެ ހިނެވުން ޞައްޙަވާނެތޯ؟ އޭގަ ނެތް ޝައްކެއް. އެ ހިނެވުން ހަމަ ޞައްޙަވާނެ ކުންނާރު ފެން ނުލާ. ކުންނާރު ފެން އެ ކޮންމެހެން ލާޒިމަކަށް ނޫން ވާޖިބެއް ނުވޭ ކިދެން. މި ކުންނާރު ފަތު ވާހަކަ އައިސް އޮތީ އެއްޗަކީ ސާފު ތާހިރުކޮށްދޭ އެއްޗެއް ކަމަށް ވާތީ އޭގެ. އެހެންވީމަ ދެން މީގެ ރަނގަޅު ގޮތަކީ އަދި ސައިބޯނި ލިޔަސް ޝޭމްޕޫ ލިޔަސް ކުންނާރު ފެން ބޭނުން ކުރުން. އެ ސުންނަތު ކުންނާރު ވާހަކަ އައިސް އޮތީ މިހެން އޭގެ ބޭނުމަކީ އަސްލު ސާފު ކުރުން. އެހެންވީމަ އެ ކުންނާރު ފެން ނުލާ ހަމަ ސާފުކޮށް ހިނެވި ކަމުގަ ވިޔަސް އެ ހިނެވުމުގެ ވެސް މައްސަލައެއް ނުޖެހޭ. ދެން ސުވާލަކީ، ދަރިފުޅަށްޓަކާ މައިމީހާގެ ހިތުގަ އޮންނަ އޯގާތެރިކަމަށް ވުރެ ﷲ އެކަލާނގެ އަޅުންގެ މައްޗަށް އޮންނަ އޯގާތެރިކަން ބޮޑު އިރު، އުރެދޭ އަޅުންނަށް ޢަޒާބު ދެއްވުމުގަ ޙިކުމަތް ތަފްޞީލު ކޮށްދެވިދާނެތޯ؟ ފުރަތަމަ ކަމަކީ މިހާރު މި އަޅުގަނޑުމެންނަށް އެ އާންމު އުސޫލަކުން ބަލާފިއްޔާމު އެ މި ގަބޫލުކުރަން ޖެހޭ ގޮތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިންމެވުން އޮންނާނީ ޙިކްމަތުގެ ނިންމެވުމަކަށް. އެ ޙިކްމަތުގެ ތެރޭގަ އެކަލާނގެ ސުވަރުގެ އުފެއްދެވުމާ، ނަރަކަ އުފެއްދެވުމާ، އިންސާނުންގެ ތެރެއިން އެކި އެކި ބާވަތް ބާވަތުގެ މީސްމީހުން ލެއްވުމާ، އެއީ މުޅި ނިޒާމުގެ ތެރެއިން ޙިކްމަތުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. މި އަޅުގަނޑުމެން މިސާލަކަށް މަންމަގެ ވާހަކަ ދައްކާލީމަ، މި މަންމަ ދަރިފުޅު ދެކެ ވަރަށް ލޯބިވޭ. އެކަމަކު، އަޅުގަނޑުމެން އެނގޭ މަންމަ ދަރިފުޅަށް އަދަބު ދޭކަން. އެހެންނޫންތޯ؟ އެހެން އަދަބު އެދެނީ ކީއްވެގެންތޯ އަސްލު؟ އަދަބު ދެނީ ލޯބިން. އަދަބު ދެނީ ލޯބިން އޭނާޔަށް، އޭނާ އިޞްލާޙު ކުރުމަށްޓަކާ ދެއްވާ އަދަބަކީ. އަނެއްކޮޅުން ބަލާފިއްޔާ މި ނުލަފާކޮށް އުޅޭ ކުއްޖެއްކަމުގަ ވެއްޖިއްޔާ، ބައެއްކަހަލަ ޚިދްމަތްތަކުން އޭނާ އެބަ މަޙްރޫމް ކުރޭ. ނުބައި ކުއްޖެއް ވެއްޖެ، ބަސްނާހާ ކުއްޖެއް ވެއްޖެ، މަޙްރޫމް ކުރޭ. އެއީ މަޙްރޫމް ކުރުން ބޭނުމަކީ އޭނާ އަލުން އަނބުރާ ބަސްއަހާ ކުއްޖެއްކަމުގަ ވުން. އަދަބުވެރި ކުރުވުން ދެއްތޯ؟ އަދި ދެން ތިބި މީހުން، ދެން ތިބި ކުދިންނަށް ވެސް ނަމޫނާ ދެއްކުން. މާނައަކީ މިހެންކަން ވާނީ މިހެން ހަދާފިއްޔާ. އެހެންނު؟ އެހެންވީމަ އެއީ ހަމަ އެ އޯގާތެރިކަން އޮންނަ މަންމަ ކަންތައް ކުރާ ގޮތް އެއީ. އެ ހާލަތުގަ އަޅުގަނޑު ނުބުނާނެ މަންމަޔަކީ ވަރަށް އެކުދިންނަށް މި ގޯސް މީހެކޭ. މަންމަގެ ކުރާ އަމަލުގަ ވެސް ޙިކްމަތްތެރިކަމެއް ނެތެކޭ. އެހެނެއް ނުބުނާނެ. އެކަމަކު އަޅުގަނޑު އަނެއްކޮޅަށް ވިސްނާނެ. މިސާލަކަށް އޭނަޔަކީ ވަރަށް މަންމަ މި ދަރިއެއްފުޅަކީ ވަރަށް ބަސްނާހާ ކުއްޖެއް. ހަމަ ވަރަށް ވިޔާނުދާ ކުއްޖެއް. އެހެންނަމަވެސް ހަމަ އޭނާ ކުރާ އެއްވެސް ކަމަކަށް ހަމަ އަޅާވެސް ނުލާ ހަމަ މަންމަ އަބަދު އޭނަ ގާގަ ފިރުމާ އޭނަ ކާންދީ ބޯންދީ ދެން ހަމަ އޭނަ އުޅޭ ނުބައި އެއްވެސް ގޮތަކާ މެދުގަ އެއްވެސް ބަހެއް ދުވަހަކު ނުބުނެ މަންމަ ލޯބިވާތީ. އެ ހާލަތުގަ އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ މީހަކުވެސް ބުނާނެ، ތިޔައީ ލޯތްބެއް ނޫނޭ ތިޔަކީ. ތިހެނެއް ނުވާނެ ދަރިންދެކެ ލޯބިވާކަށް. އެހެން ނުވާނެ. ދަރިންދެކެ ލޯބިވާން ޖެހޭނީ އެ ދަރިންނަށް އޭގެ ސަބަބުން ފައިދާވާ ގޮތަށް. މީ އިންސާނެއްގެ އަމަލުތައް ހުންނަގޮތް އަޅުގަނޑުމެން ނުދެކޭ. އެ ދަރިފުޅު ދެކެ އެގޮތަށްވާ ލޯބި އެއީ އަސްލު ހަގީގަތުގަ ލޯތްބެއް ކަމުގައި. މާނަޔަކީ، އޭނަ ކުރާ ނުބައި އެއްވެސް ކަމަކަށް އޭނަ އުގޫބާތެއް ނުދީ، އަދަބެއް ނުދީ، އޭނަ އަދަބުވެރި ނުކުރުވާ، އެއްވެސް ކަހަލަ ތަފާތު ކުރުމެއް ނެތި ހަމަ އެ ކަމަކަށް ނަސޭހަތެއް ދިނުމެއް ނެތި، އެގޮތަށް ދަރިން ބޮޑު ކުރީމަ، އޭގެ ސަބަބުން ދަރިންގެ ސަބަބުން ދަރިންނަށް ލިބޭ މި ގެއްލުން ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް އެނގެން. އެހެން އެފަދަ ހާލަތެއްގަ އެ މަންމަ އެއީ ހަގީގީ ލޯތްބަކުން ދަރިފުޅު ދެކެ ލޯބިވާ މީހެއް ކަމަކަށް ނުބެލެވޭ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ޒާތުފުޅާ މެދު އަޅުގަނޑުމެން އެކަލާނގެ ނިންމާފަ ނިންމުންތަކާ މެދު ވާހަކަ ދައްކަނީ. އެކަލާނގެ އަލް ޙަކީމް. އެކަލާނގެ ޙިކްމަތްވަންތަ އިލާހު. އަޅުގަނޑުމެން އިންސާނުން ތެރޭ ހުރި ޙިކްމަތެއް އުފެއްދެވިވެސް ޙިކްމަތް ލެއްވީވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅުގަނޑުމެން ޙިކްމަތުގެ ތެރެއިން މި އެނގެނީ އެކަލާނގެ ދެއްވި އެއްޗެއް. يؤتي الحكمة من يشاء. އެކަލާނގެ އިރާދަކުރެއްވި އަޅަކަށް އެކަލާނގެ ޙިކްމަތް ދެއްވި. އެކަލާނގެ ޙަކީމް. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނަށް ޢުޤޫބާތް ދެއްވުމުގެ ޙިކްމަތަކީ، ފުރަތަމަ އިންސާނާ ދުނިޔެ މި ފޮނުއްވަނީ އިމްތިޙާނު. އިމްތިޙާނު އެއީ ޙަޔާތުގެ މަޤްޞަދު. މި ޙަޔާތުގެ މަޤްޞަދު ޙާޞިލެއް ނުވާނެ، ނުލަފާކޮށް އުޅޭ މީހުންނަށް، ނުބައިކޮށް އުޅޭ މީހުންނަށް، ނޭއްގާނީ މީހުންނަށް ޢުޤޫބާ ނުދެއްވޭ. އެއީ މީގެ އަސާސީ މަޤްޞަދެއް. މިސާލަކަށް އަޅުގަނޑު ބަލަމާ ހިނގާ. ދުނިޔަވީ މިސާލެއް. ސްކޫލްތަކާ، މަދަރުސާތަކާ، ޔުނިވަރސިޓީތަކުގަ ހެދިފަ އޮންނަ އުސޫލުތައް ބުނާ ގޮތުން ވެއްޖިއްޔާ، ވަކި ވަރަކަށް މާކްސް ހޯދީމަ އޭނަ ފާސްވާނެ، ވަކި ވަރަކަށް މާކްސް ހޯދީމަ އޭނަ ފެއިލްވާނެ. ފެއިލްވާ ދަރިވަރުގެ ނިސްބަތުން އޭނަ ވަރަށް ބޮޑު ގެއްލުމެއް. އޭނަ މިސާލަށް ތަނެއް ކުއްޔަށް ހިފައިގެން މާލޭގަ އައިސް ތިން ހަތަރު މަސް ދުވަހު ސެމިސްޓާ އެއްކޮށް ކިޔެވީމަ، އާ ނަތީޖާއަކީ ފެއިލް. ކުރި ހުރިހާ ޚަރަދަކަށް އޭނާ ހުރި ތަނުގަ ކުރަންޖެހުނު ހުރިހާ މަސައްކަތަކަށް ހުރިހާ ތަކްލީފެއް ހަމަ ވަރަށް ބޮޑަށް ގެއްލިގެން މިދިޔަ. ޔުނިވަރސިޓީން ކުރި ކަމެއްގެ ސަބަބުން މަށަށް ލިބުނީ ގެއްލުން. އެހެން ނުވާނެ. އެކަމް ޔުނިވަރސިޓީން ބުނަނީ ކީކޭ؟ އަހަރުމެންނަކީ އަބަދުވެސް ދަރިންގެ މަސްލަހަތަށް، ދަރިވަރުންގެ ލާބަޔާ މަންފާޔަށް، ދަރިވަރުންގެ މި ކުރިއެރުމަށް އަބަދުވެސް މަސައްކަތް ކުރާ ބައެކޭ އަހަރުމެން. އަނެއްކާ މުޖްތަމަޢަށް އަހަރުމެން އަބަދުވެސް ބޭނުންވަނީ ހެޔޮ ގޮތެއް ކުރާށޭ. އެކަމު އެއްކަލަ ޔުނިވަރސިޓީން ދަރިވަރުން ދެކެ ލޯބިވާ ތަނުން ކުރި ކަމެއްގެ ސަބަބުން އެއްކަލަ ދަރިވަރު ފެއިލްވެގެން އޭނާ ވަރަށް ބޮޑު ހިތްދަތިކަމާ ދިމާވެގެން ދިޔައީ. އެކަމަކު އަޅުގަނޑު ނުބުނާނެ އެއީ ގޯހެކޭ. އެ ކީއްވެގެން؟ އެއީ އެހެން ވެއްޖެ އަޅުގަނޑު ބުނަން ޔުނިވަރސިޓީ ކިޔަވާ އެއްވެސް ދަރިވަރަކު ފެއިލެއް ނުވާނެ. ހުރިހާ ދަރިވަރުން ސައްތައިން ސައްތަ މާކްސް ހޯދާނެ. ހުރިހާ ދަރިވަރުން ހޯދާނެ އެންމެ މަތީ މާކްސް. އެންމެ މަތީ މާކްސް ހޯދިހާ ދިނީމަ އަސްލު ހަގީގަތުގަ އަދުލު އިންސާފުން އެއްކިބާވީ. އޭރުން ކިޔެވުމުގެ ބޭނުމެއް ނެތް. ކިޔެވުމުގެ ބޭނުމެއް. ކިޔަވާ ކުއްޖާ، ނުކިޔަވާ ކުއްޖާ، ނިދާފަ އޮންނަ ކުއްޖާ، ކުލާހަށް އަންނަ މީހާ، ނާންނަ މީހާ، އެންމެ ހަމަހަމަވީ. އެހެންވެއްޖެ މިއީ އަދުލު އިންސާފެއް ނޫން އަސްލު ހަގީގަތުގަ އެ ލިބެނީކީ. އެއީ އަނިޔާވެރިކަން ހަގީގަތުގަ. ދެން އަނެއްކަމަކީ، އޭނާ މުޖްތަމަޢު ކިޔަވައިގެން ނިކުމެގެން އޭނާ މި ޚިދުމަތް ކުރަނީ މުޖްތަމަޢަށް. ޔުނިވަރސިޓީން ކިޔަވައި. ބައެއް މީހުން ހޮސްޕިޓަލަށް ގޮސް އަހަރުން އޮޕަރޭޝަން ކުރަން މިތިބެނީ. ދުވަހަކު އޭނާ ކުލާހަށް ވަދެ އޮޕަރޭޝަން ކުރާގެ ދަސްކޮށްފަ ހުރި މީހެއް ނޫން. މާދަމާ ސްކޫލުން ނިކުމެ، މާދަމާ ޔުނިވަރސިޓީގެ މި ހެލްތް ސައިންސުން ނިކުމެގެން މިވަނީ އައިޖީއެމްއެޗް އޮޕަރޭޝަން ކުރަން. ސެޓްފިކެޓް މޯތި ހަމަ ދީފައި. ޔުނިވަރސިޓީގެ އުސޫލަކީ އެއްވެސް މީހަކު ބާކީ ނުކުރުމުގެ ސިޔާސަތެއް އެންމެންނޭ. ދާގޮތަށް ގޮސް ބަލިމީހާ ފަހައްޓަ ބަހައްޓަފަ އޭނާ ފަޅާރަ މީނަކެއް ނޭ ކޮންތަނެއްގެ ފަޅަ މިތަނެއް ކޮންތަނެއްގެ ހަދަންވީ. އިންސާނަކު މި މަރުވީ. އެހެންވީމަ އިޙްސާންވެރި އަޅުގަނޑަށް އެނގޭ އަސްލު އަދުލުވެރިކަން އެންމެ ޙިކުމަތްތެރި ގޮތަކީ މިގޮތަށް މިކަން ކުރުންކަން. ފަރުދެއްގެ ހައިސިއްޔަތުން އޭނާޔަށް ފަހަރެއް ގެއްލުމެއް ވެދާނެ. އޭނާގެ ވިސްނުމުން. އޭނާގެ ވިސްނުމުން ތިމަންނޭ ވެދާނެ ފެއިލްވީމަ އެއީ ގެއްލުމެއް ކަމަށް. އެކަމަކު، މުޅި މަޤްޞަދަކީ މުޅި މަޤްޞަދަކީ މުޅި މުޖްތަމަޢަށް ފައިދާ ހުރި ގޮތުގަ، މީހުން އުފެއްދުމާ، މީހުން ބިނާ ކުރުމާ، މި މަޤްޞަދުގަ ލެވިފަ ހުރި ތަނެއްކަމުގަ ވީމާ، އެ މީހަކު ކުރާ މަސައްކަތުން ނަތީޖާ ލިބުން އެ އޮންނާނީ އެ ޙިކުމަތްކަމަށް މި ފެންނަނީ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނު ދުނިޔޭގަ ލެއްވީ އިންސާނު އިމްތިޙާނު ކުރުމަށްޓަކާ. އެއަށްޓަކާ ސުވަރުގެ ކަނޑައެޅުއްވީ، ނަރަކަ ކަނޑައެޅުއްވީ. އެހެންވީމަ އެންމެން މިތަނުގަ އެއް އުސޫލަކުން، އެއް ހަމަޔަކުން، އެއްގޮތަކަށް، އެއްދަރަޖައިގަ ލެއްވި ނޫންކަ މި އިމްތިޙާނެއް މިތާގަ ނޯންނާނެ. އާދެ، އާދެ. އެހެން ނޫން. އިމްތިޙާނެއް ނޯންނާނެ. އޭރު އިމްތިޙާނުގެ މަޤްޞަދެއް ނޯންނާނެ. އެހެން އެ އިމްތިޙާނުގެ މަތިވެރި މަޤްޞަދު ޙާޞިލު ކުރުމަށްޓަކާ ހިނގާ ކަންކަން މި ދުނިޔޭގަ މި ހިނގަނީ. އޭގެ ތެރެއިން މީހަކަށް ފަހަރެއްގަ އޭނަގެ ޒާތުގަ ވެދާނެ ގޯސް ކަމަކަށް. އެކަމަކު އެއީ މުޅި މަޤްޞަދަށް ބަލާފިޔާމު ﷲ ތަޢާލާގެ ޙައްޤަށް ނިސްބަތް ކުރޭ ކަމުގަ ވާނަމަ، އެއްވެސް ކަމެއް ހުރިހާ ގޮތަކުން ގޯސް ކަމެއް ނުހުންނާނެ. އެއީ މީހަކު ނަރަކަޔަށް ލުން ކަމުގަވެސް، މީހަކު ސުވަރުގެއަށް ލުން ކަމުގަވެސް، މީހަކަށް ބޮޑު މުޞީބާތެއް އާފަތެއް ޖެއްސުން ކަމުގަވެސް، ހުރިހާ ދިމާލަކުން ވިސްނާއިރުގަ އެއީ ގޯހޭ، އެހެން ބުނާ ކަހަލަ އެއްވެސް ކަމެއް ނުހުންނާނެ. ދެން ސުވާލަކީ، ފަންޑިތަ ސިހުރު ހަދާ މީހުންނަށް ގާނޫނީ ގޮތުން އެއްވެސް ފިޔަވަޅެއް އެޅުމެއް ނޯވޭތޯ؟ އެމީހުންނަށް އަމިއްލަޔަށް ވަދެ މަރާލުން ހުއްދަވާނެތޯ؟ މި އިސްލާމީ ޝަރީޢަތުގަ މަނާކަމެއް ސިހުރު ހެދުމަކީ. ދެން ދިވެހިރާއްޖޭގަ، އާއްމު އުސޫލަކުން ބަލާފިޔާ، ދިވެހިރާއްޖޭ ގާނޫނުގަ، ގާނޫނު އަސާސީގެ ބަޔާންކޮށްފަ އޮތް އިސްލާމީ ޝަރީޢަތުގަ މަނާކުރާފަ ނެތް ކޮންމެ ކަމެއް. އަދި ގާނޫނުގަ މަނާކޮށްފަ ނެތް ކޮންމެ ކަމެއް އެއީ ކުރުން ހުއްދަ ކަމަކީ. އެހެންވީމަ ޝަރީޢަތުގަ މަނާކުރާފަ އެއްކަމެއް ވެއްޖިއްޔާ، އެއީ ރާއްޖޭ ގާނޫނު ނިޒާމުގެ އަސްލު ހަގީގަތުގަ މަނާކަމެއް. އެ މަނާކަމަށް އަދަބުވެސް ދެވޭނެ. އެ ޝަރީޢާގެ އަދަބު ކަނޑައެޅިފަ އެއްކަމެއް، ފިޤުހުވެރިން އަދަބާ ބެހޭގޮތުން ވާހަކަ ދައްކާފަ އެއްކަމެއް. އެހެންވީމަ އަދަބު އޭގަ ދެވޭނެ. އެހެންނަމަވެސް އަދަބު ދެވޭނީ، ހަމަ ޝަރީޢަތުގަ ބުނާ ވަސީލަތްތަކުން އެ ޝަރީޢަތަށް ސާބިތުވާންޖެހޭ އުސޫލުތައް އެބަހުރި. މާނައަކީ، އެ ސިހުރަކީ އަޅުގަނޑު މީހެއް މައްޗަށް ދައުވާ ކުރާއިރުގަ، އެއީ ސިހުރެއް ކަން އެބަޖެހޭ ކަނޑައަޅަން. މީހަކު މިސާލަކަށް ތަނަކަށް ފެންއަޅާތަން ފެނުނީ. ދެން ދެ ހެކިންނަށް ފެނިދާނެ ތަނަކަށް ފެންއަޅާތީ. އެކަމް ފެންއެޅުން އޭގެ ޒާތުގަ ސިހުރަކަށް ނުވާނެ. ދެއްތޯ؟ ނޫނިޔާމު ގަނޑެއްގަ އެއްޗެއް ލިޔާތީ. ނޫނިޔާމު ގަނޑެއްގަ އެއްޗެއް ލިޔެގެން ތަނެއްގަ އަންދާތީ. އެހެން ވާތީ މީގަ ސާބިތު ކުރުމުގަ ވަރަށް އެބަ ހުރި އުނދަގޫތަކެއް އަސްލު ހަގީގަތުގަ ސިހުރު ކަން ސާބިތު ކުރުމުގަ. ދެން އެ ހަދާފަ ހުރި އެއްޗެއް އެ ސިހުރުކަން ހަމަ ކަނޑައެޅިގެން އެނގޭ ކަހަލަ އެއްޗެއް ފެނި. އެ އެއްޗެއް ހެދީ އޭނަކަށް އެނގި، އެ އެއްޗެއް ހަދާތަން ބަޔަކަށް، މި ހެކިބަހުގެ ޒަރީޢާއިން ފެނި ސާބިތު ވެއްޖިއްޔާ، ޝަރީޢަތުގަ އޮންނަ އަދަބެއް އޭނަ ދޭން ޖެހޭނެ އަސްލު ހަގީގަތުގަ. ގާނޫނީ ގޮތުން ޝަރީޢާ ގޮތުން. އެކަމަކު މި ދެންނެވިހެން އަޅުގަނޑު ވިސްނާލި ނުކުތާ ވަރަށް ގިނަ ފަހަރަށް އެ ސިހުރޭ ބުނާއިރުގަ އެ ނުވެދާނެ ސިހުރަކަށް. އަދި އެކަން އެ ކުރާއިރުގަ ޝަރުޢީ ކޯޓަކަށް ޙުކުމެއް އިއްވަން ބޭނުންވާ ދަރަޖައަށް އެ މިންވަރަށް އެކަން ސާބިތުވުމުގަ އުނދަގޫތަކެއް ހުރެދާނެ. ދެން ސާބިތު ވެއްޖިއްޔާ، ސާބިތު ކުރަން މަސައްކަތް ކުރަން ޖެހޭ، އަދި ސާބިތު ވެއްޖިއްޔާ މި އަޅުގަނޑު އަދަބުވެސް ދޭން ޖެހޭނެ. ޝޭޚް، އަދި ހަމަ އެ ސުވާލާ ގުޅޭ ހަމަ ސުވާލެއް މިދިޔަ، ސިހުރު ހަދާ މީހާގެ ގައިގަ ނުވަތަ އުޅުމުގަ ހުންނާނެ އަލާމަތްތަކެއް ކޮބާތޯ؟ މި ސިހުރުވެރިއެއްކަމުގަ ވާނަމަ އާއްމުކޮށް މި ޢިލްމުވެރިން ބަޔާންކުރާފަ ހުރި ބައެއް ސިފަތަކުގެ ތެރޭގެ އެއްކަމަކީ، އޭނާ މިހާރު މީހުންނަށް ފަރުވާކުރުމުގެ ތެރޭގަ އާއްމުކޮށް މި ގިނަ މި ސިހުރު ހަދާ މީހުން މި އޮންނަނީ މީހުންނަށް ބަލިފަސޭހަ ކޮށްދިނުމަށް މިކަހަލަ ކަންތައް ދޯ މީހުން ކުރަނީ. މިހާރު ސިހުރުވެރި އެގޮތަށް އުޅޭ މީހެއްކަމުގަ ވެއްޖިއްޔާ މި އާއްމުކޮށް މީހާގެ ނަމާ މި އާއްމުކޮށް މީހާ ނިސްބަތް ކުރަނީ ބައްޕައޭ ދޮއްތަ މިސާލަކަށް. އަޅުގަނޑުމެން އަހާނެ ބައްޕަގެ ނަން ކޮބާ ހެއްޔޭ؟ މީނަ މީހެއްގެ ދަރި މީނަ މީހެއް. ސިހުރުވެރިން އަހާނެ މަންމަގެ ނަން. އޭނަ ކަށަވަރު ކުރާނެ މަންމަ. އެއީ ވާގޮތަކީ ބައްޕައެއް ކަށަވަރެއް ނުވާނެ. މާނައަކީ އޭނަގެ ބޭނުމަށް. މަންމަ ކަށަވަރުވާނެ. މަންމަތަ ވިހާނީ. އެކަމް ވިހެއީ ކާކު ދަރިއެއްކަމެއް ސިހުރުގެ ބޭނުމަށް އޭގަ ކަށަވަރެއް ނުވާނެ. އޭނަ. އޭނަ އަބަދުވެސް ލިޔާނީ، ސިހުރުގެ އެއްޗެހި ލިޔާނީ މުޅިންވެސް. މީނަ މީހެއްގެ ދަރި މީނަ މީހެއް ލިޔާނީ، އޭނަގެ ނަމާ، އޭނަގެ މަންމަގެ ނަމާ ލިޔާނީ. ބައްޕަގެ ނަމެއް ނުލިޔާނެ. ބައްޕަގެ ނަން ލިޔެފިޔާ އޭނަގެ މަންހަޖެއް ނޫން. ސިހުރުވެރިން އާއްމުކޮށް އަހާނީ މަންމަގެ ނަން. މީހާގެ ނަން މަންމައޭ ކިޔަނީ ކޮން ނަމެއް؟ އެހެން އަހާނީ. އެހެން ލިޔުންތަކުގަ އާއްމުކޮށް ހުންނާނެ. އެހެން ސިހުރު ލިޔުންތަކުގަ ހުންނާނެ މީހާގެ ނަން، ދެން މަންމަގެ ނަން ހުންނާނެ. އެހެން ވެއްޖެ އާއްމުކޮށް މިކަހަލަ ކަމެއް ގުޅޭ މީހަކު މަންމަގެ ނަން އަހަންޏާ އޭގެ މާނައަކީ ކޮން ނަމެއްހޭ ކިޔަނީ؟ މީ ނަމެކޭ، މަންމައޭ ކިޔަނީ ކޮން ނަމެއްހޭ؟ އެ ގޮތަށް އަހާ ސުވާލު ކޮށްފަންޏާ އޭގެ މާނައަކީ ސިހުރުގެ އަލާމާތް. ދެން، މި އާއްމުކޮށް ވިޔާނުދާ ފާހިޝް އަމަލެއް ސިހުރުވެރިއެއްކަމުގަ ވެއްޖެއްޔާ، ވިޔާނުދާ ބަދުއަޚްލާޤީ ޢަމަލެއް އޭނަގެ ފަރާތުން ޢާއްމުކޮށް ފާހަގަވާނެ. ޒިނޭ ކުރުން ފަދަ، އެއްޖިންސުން ގުޅުން ހިންގުން ފަދަ، ނޫނީ އެނޫން ވެސް ފާޙިޝް މުޑުދާރު ޢަމަލެއް އޭނަ ކުރާނެ. އަދި އެބާވަތު ޢަމަލެއް ކަމުގަ ވެއްޖިއްޔާ، އޭނާގެ މަޙްރަމުންގެ ތެރެއިން މީހަކާއެކު ކުރުން ވަރަށް ގާތް. އެއީ ސިހުރުވެރިން އެކަން ކުރަން ޖެހެނީތޯ؟ ސިހުރުގެ ވަކި ހިސާބަކަށް މީހާ ދިއުމަށްޓަކާ ޝައިޠާނާއަށް އޭނާ ކުއްތަންވާ ކުއްތަންވުމުގެ ތެރޭގަ އޭނާ ކުރަންޖެހޭ ކަމެއް. އެ ޝައިޠާނާ، ސިހުރުގަ، މިހާރު ސިހުރަކީ ޝައިޠާނާއަށް އޭނާ އެހީތެރިކަން ފޯރުކޮށްދިނީމަ، އަޅުތަކުން މަގުފުރެއްދުމުގަ ޝައިޠާނާއަށް އެހީތެރިކަން ފޯރުކޮށްދީ، ޝައިޠާނާއަށް އޭނާ އަޅުކަން ކުރާ، ޝައިޠާނާ ކަނޑައަޅާ މިންތަކެއްގެ މައްޗަށް އޭނާ އަޅުކަން ކުރީމަ، ޝައިޠާނާ އޭނާއަށް އެހީތެރިކަން މި ފޯރުކޮށްދެނީ. އެހެންމަ އެކަމަށްޓަކާ އޭނާ ކުރަންޖެހޭ ކަންކަން. އެހެންމަ ޝައިޠާނާއާ އަސްލުގަ މި ސިހުރުވެރިޔާ ދޭތެރޭގަ ވަރަށް ވަރުގަދަ އެގްރިމެންޓެއް ދެއްތޯ؟ ވަރަށް ވަރުގަދަ. ވަރަށް ވަރުގަދަ އެއްބަސްވުމެއް، މާނައަކީ ލިޔެފަ ކަރުދާސް ނެތަސް، ސިހުރު ފޮތްތަކުގަ ބަޔާންކޮށްފަ ހުންނަ ޝަރުޠުތަކެއް އޭނާ ފުރިހަމަ ކުރަންޖެހޭ. މިސާލަކަށް 40 ދުވަހު އެއްވެސް ނަމާދެއް ނުކޮށް ހުރުން. 40 ދުވަހު ތަނެއް އެކަހެރިވެ ހުރުން. ފެންނުވަރާ ހުރުން. އިރުއަރާ ގަޑީގަ، މި ހަމަތަސް މީގެ އަލާމާތް. އިރުއަރާ ގަޑީގަ އިރާދިމާލަށް ކުރިމަތިލާގެން އެއްޗެއް ނުލާ މިސާލަކަށް ހުރުން. އިރޯއްސޭ އިރާދިމާލަށް ކުރިމަތިލާގެން ކަންތައްތަކެއް ކުރުން. މި އަދި ފަރުވާގެ ތެރޭގަ މިސާލަކަށް އިރުއަރާ ގަޑީގަ އެއްޗެއް ކަތިލާފަ، ތަނަކަށް އެއްލާލަން ބުނުން. ވަކި ކުލައެއްގެ އެއްޗެއް، ކަޅު ކުލައިގެ އެއްޗެއް ކަތިލާފަ ބުނުން، ރަތް ކުލައިގެ ހާލެއް ކަތިލަން ބުނެފާނެ. މިކަހަލަ ކަންތައްތަކެއް ހައްތާވެސް ސިހުރުވެރިން ކުރާ ކަންތައްތައް. އެހެން މިފަހަރު އަލާމާތެއް ފެންނަ ކަމުގަ ވާނަމަ، އޭގެ މާނައަކީ އެއީ ސިހުރުވެރި. ދެން އަޅުގަނޑު މިތާނގަ ސިހުރާ ދެއްކީމަ ވަރަށް މުހިއްމު. އަޅުގަނޑުމެންނަށް އަދި ހީވާ ކަމެއް މައްޗަށް މީހަކު ސިހުރުވެރިއެއްކަމަށް އަޅުގަނޑުމެން ކަނޑައަޅާގެން ނުވާނެ. އެއީ ކަނޑައެޅުމަކީ މީހާ ކުފުރު ދަރަޖަ ކަމެއް ކަމަކީ. އެހެން އަޅުގަނޑުމެން އެއްވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ. ޝޭޚް، އަޅުމެންނަށް ވަރަށް ގިނަ ސުވާލުތައް އެބަހުރި، އަޅުގަނޑު ހީން ގަބޫލު ނުކުރޭ މި އަނެއް އަޅުމެންގެ ގަޑި ކުރިން މި ސުވާލުތައް ކުރެވިދާނެ ކަމަކަށް. އަޅުގަނޑު ހަމަ އެބަހުރި ބައެއް ސުވާލު. މިސާލު ދެންމެ ނުކުތާ ގުޅޭ ގޮތުން. ސުވާލުގެ އަސާސް އެބައިން މިސާލަކަށް އަޅުމެންގެ ގާނޫނުގަ މިސާލަކަށް ނެތޭ އޭގަ އެމީހުންނަކަށް އަދަބެއް. ދެން ޝަރުޢީ ގޮތުން އެމީހުންގެ ހުކުމް ވަރަށް ބޮޑު ދެއްތޯ. އެހެންނަމަވެސް އެ ސުވާލުގައި ގޮތަށް ގާނޫނީ ގޮތަކުން ނެތް އެމީހުން.